เราเคยได้ยินแต่คำว่าความยึดมั่นถือมั่นนะ ความยึดมั่นถือมั่นเนี่ยคือหยัง ปล่อยวางคือหยังเนาะ ความหมายที่แท้จริงของคำว่าความยึดมั่นถือมั่นเนี่ย ก็คือความรู้สึกที่ยังมีความยินดี ที่ยังมีความพอใจและบ่พอใจกับบุคคล สัตว์ สิ่งของ ดิน ฟ้า อากาศ เบิดทุกสิ่งทุกอย่างที่กระทบ ทั้งตา ทั้งหู จมูก ลิ้น กาย เรียกว่ารูป รส กลิ่น เสียง สัมผัส ถ้ายังมีความยึดมั่นถือมั่นอยู่นั่นก็คือ ยังมีอารมณ์ความรู้สึกที่พอใจกับไม่พอใจ นั่นแหละ คำว่าความยึดมั่นถือมั่นจริงๆ ก็เลย คืออารมณ์ความรู้สึกมีความพอใจกับบ่พอใจนั่นแหละ เฮาพอใจในรูปลักษณะท่าทางของบุคคล สัตว์ สิ่งของ เฮาพอใจในอากาศ พอดีอุ่นเนาะ ถ้าแดดออก ยามหนาว พอดีเย็นเนาะ นี่ก็คือความพอใจ เห็นบ่ล่ะ ถ้าบ่พอใจก็ฮ้อนโพด ฮ้อนแมงคักแท้เนาะ หนาวแมงแท้เนาะ ดินแข็งแท้เนาะ ดินอ่อนแท้เนาะ หยังก็ว่าไป นั่นแหละ อิหยังก็ซ่างที่ยังมีอารมณ์ความรู้สึกที่ยังมีความพอใจและบ่พอใจอยู่สองอย่าง เรียกว่าความยึดมั่นถือมั่นทั้งเบิด เนี่ย เฮาบอกโตมันเลยเด้นี่ โตกิเลสที่มันมารวมไว้แล้ว โตกิเลส โตตัณหา โตอุปาทาน รวมอยู่อันนี้โตเดียวนี่เนี่ย คือความรู้สึกในความพอใจและบ่พอใจนั่นแหละ นั่นแหละ ก้อนนี้เลย ก้อนทุกข์ก็เลย ก้อนทุกข์ ส่วนคำว่าสุขนั่นน่ะ มีแต่ความหลอกลวงดอก ก็คือความยึดมั่นถือมั่นคือเก่านั่นแหละ คือความพอใจนั่นแหละ ที่เฮาเข้าไปติดมัน นั่นแหละ จั่งว่ารวมกิเลส รวมตัณหา รวมสังโยชน์ 10 รวมเบิดทุกอย่างเข้ามาแล้ว คืออารมณ์ความรู้สึก พอใจกับบ่พอใจนี่เอง คำว่าปล่อยวางเด้บัดนี้ ปล่อยวางก็คือบ่มีอารมณ์นั่นแหละ บ่มีอารมณ์อิหยังเข้าไปจักอย่าง พอใจแล้วบ่พอใจบ่มี นั่นแหละ คำว่า รวมคำว่าอาสวะจั่งซี้ อาสวะแปลว่า อารมณ์ความรู้สึกที่ยังไปข้องอยู่ ถ้าข้องอยู่ก็ข้องอยู่กับความพอใจกับบ่พอใจนั่นแหละ อาสวักขยะ เนี่ย ว่ารวมหัวใจกิเลส หัวใจตัณหา หัวใจอุปาทานให้เลย สังโยชน์ 10 อิหยังก็ซ่าง มันสิซื่อว่างได้ก็ซ่าง หมายถึงว่าคนที่เข้ามาปฏิบัติแล้ว เข้าใจว่าตัวเองปฏิบัติธรรมนั่นน่ะ ละหรือว่าปล่อยวางได้มากหรือน้อย ก็เอาความรู้สึกของเจ้าของเอง ในความพอใจและบ่พอใจนี่มาวัดกัน เอาตัวนี้วัดเอาเลย เฮาบ่ต้องไปรู้ซื่อของธรรมะอิหยังมากมายดอก บ่ต้องไปรู้ซื่ออิหยังมาเลย รู้ในความรู้สึกเจ้าของนี่เข้ามาโลด รู้เข้ามาในความรู้สึกนี่ ยังสูนให้ผู้นั้นอยู่ ยังฮักผู้นี้อยู่นี่แหม ยังพอใจแล้วบ่พอใจนั่นแหละ ยังอยากได้นั่นอยากได้นี่อยู่นี่แหม เห็นไหม พอใจกับบ่พอใจมันก็อยู่นำกันนั่นเด้ บ่ต้องว่าบ่ต้องฮู้อิหยังมากดอก ในซื่อของมัน เขาสิย้านนั่นย้านนี่ เท่าใดย้านก็ซ่างหัวมันดอก มันเป็นซื่อของมันตัวสิ มันเป็นซื่อว่าสังโยชน์ 10 หรืออุปกิเลส 16 มันเป็นซื่อเพื่อให้เข้ามาถึงในความรู้สึกที่ความพอใจหรือบ่พอใจนี่หนึ่งเด้ มันเป็นซื่อมันซื่อๆ บางคนก็เข้าใจคำนั้น บางคนก็เข้าใจคำนี้จั่งซี้นะ ก็เลยว่ารวมให้เลย ความพอใจกับไม่พอใจ อันนี้แหละ สิเอิ้นว่าตัณหาอุปาทานก็ตาม สิเอิ้นว่าอวิชชาก็ตาม บ่อวิชชาก็ตาม อยู่ในนี่เบิด เมื่อบ่จำเป็นต้องไปรู้ซื่อหยังมันมาก ผู้ใดฮู้สึกตัวว่ากูยังสูนผู้นั้น ซังผู้นี้ ฮักผู้นี้ ห่วงกังวลอะไรกับผู้นั้นผู้นี้ อันนี้แหละ รวมยอดมันไว้ให้แล้ว ว่าทุกคนหาวิธีปฏิบัตินี่ ปฏิบัติแบบใดก็ได้ มันมีเป็นร้อยๆ วิธีพุ้น แล้วโตสังเกต โตละของตัวเองแท้ๆ หรือคำว่าปล่อยวาง ปล่อยวางเนี่ย คืออารมณ์นั่นแหละ เป็นเครื่องวัดกัน เป็นเครื่องวัดอารมณ์ความรู้สึกของเจ้าของในความพอใจหรือบ่พอใจ ปฏิบัติแบบใดก็ปฏิบัติเถอะ กรรมฐานที่เพิ่นแสดงไว้น่ะ 40 อย่างจั่งซี้ เอาแบบใดก็ได้ เลย 40 อย่างก็ได้ เป็น 100 อย่างก็ได้ แล้วแต่ มาสรุปลงตัวว่ายังมีอารมณ์ความรู้สึกอยู่บ่ นี่ต่างหาก โต สิไปเกิดไปตายต่อไปนั่น คืออารมณ์ความรู้สึกนั่นแหละ เกิดจากความคิดความนึกล่ะ จึงเกิดความรู้สึกได้ บัดนี้เฮาจึงตั้งต้นวิธีปฏิบัติโดยอานาปานสติ การเป็นผู้มีสติระลึกสังเกตความคิดกับความรู้สึกเจ้าของนะ รวมยอดมาอีก สังเกตความคิดกับความรู้สึก ความคิดในขณะที่เห็นบุคคลสัตว์สิ่งของ ยังพอใจหรือบ่พอใจบ่ นี่แหม ห้ามความคิด หรือหยุดความคิด หรือรู้ทันความคิดก็ว่าไป รู้ว่ามันคิดถึงผู้นั้นผู้นี้แล้ว เกิดอารมณ์ความรู้สึก พอใจหรือบ่พอใจ นี่เฮารวมตัวนี้ให้แล้ว ว่าวิธีปฏิบัติของเฮาจั่งว่าเอาอันเดียว อย่าเอาหลายเถาะ เอาแค่รู้ลมหายใจเข้าออก เพื่อหยัง เป็นหยังคือยังให้มีสติ รู้สึกอยู่กับลมหายใจเข้าออก ความคิดเฮานี่แหละ ให้อยู่กับลมเข้า ให้อยู่กับลมออก ความรู้สึกเฮาก็คือรู้สึกตัวว่ามีอาการอันใดอันหนึ่งที่เป็นเครื่องบ่งบอกว่าเฮายังอยู่ในตัวเอง สัมปชัญญะ จึงเรียกว่าสติกับสัมปชัญญะ สติคือนึก สัมปชัญญะคือรู้สึกโตนะ มีความนึกกับความรู้สึกโตอยู่ในตัวเอง กิเลสเกิดบ่ได้ ไปบ่ได้ ตัณหาอุปาทานหรือความคิดนึกหรืออารมณ์ความรู้สึกไปเกิดกับผู้อื่นบ่ได้เลย คำว่าไปเกิดกับผู้อื่นเนี่ยคือซังเขากับฮักเขาเท่านั้นแหละ สัตว์ก็คือกัน บ่ไปเกิดกับสัตว์นั่น สัตว์ใดก็แล้วแต่ บ่ไปเกิดกับดินฟ้าอากาศทั้งใด บ่ได้ไปเกิดกับร้อน บ่ได้ไปเกิดกับหนาว บ่ได้ไปเกิดกับดินแข็งดินอ่อน ขี้ตมเละ บ่ได้ไปเกิด บ่มีความกล้าและก็บ่มีความกลัวเข้าไปกับหม่องใดก็แล้วกัน พอใจกับบ่พอใจนั่นแหละ แต่ว่าทุกคนนั่นน่ะ เอาอันเดียว อยู่หลักเดียวโลด ไผสิเว้ามาแนวใดก็ซ่าง ไผสิรู้เห็นสวรรค์นรกหยังก็ซ่าง ของหลอกเบิดนั่นแหละ บ่ต้องไปทำความเห็นแล้วก็อยากเห็นนำเขา บ่ต้องไปแสดงความเห็นอิหยังดอก นี่จั่งว่าแต่ละคนแต่ละคนนั่นน่ะ สรุปยอดให้เลย ไผสิปล่อยวางได้มาก หรือละกิเลสได้มากกว่าไผนั่นน่ะ ขึ้นอยู่กับอารมณ์ความรู้สึกในความพอใจหรือบ่พอใจ ตัวนี้เป็นเครื่องวัดเจ้าของเอง บ่มีผู้ใดมาวัดความรู้สึกให้เฮาได้ดอก มันบ่มีบารอมิเตอร์ เทอร์โมมิเตอร์เด้ มันบ่มีแนวมาวัดความรู้สึกของไผได้ ตัวเองวัดตัวเองเด้ อันนี้ แล้วก็ความคิดก็คือกัน บ่มีเครื่องวัดความคิดของไผคือกัน ตัวเองต้องวัดตัวเองเด้ เพราะสิ่งเหล่านี้ ตั๋วเจ้าของบ่ได้ คิดจั่งซั้นคิดจั่งซี้ ตั๋วเจ้าของบ่ได้ ความรู้สึกก็ตั๋วเจ้าของบ่ได้ โกหกตัวเองบ่ได้เลย โกหกผู้อื่นได้อยู่ดอก พวกตีหน้าเศร้าเร้าความเท็จจั่งซี้ แต่มันตั๋วเจ้าของบ่ได้เด้ ว่ากูกำลังตั๋วนี่ มันบ่คือความจริงเด้ ความจริงนี่เว้า 100 ครั้งก็อาจเป็นอันเก่า จักว่าเป็นอันเก่า เว้าอันเก่า ในความรู้สึกเก่าๆ นั่นแหละคือความจริงต่างหาก นี่ถึงว่าพวกเฮาอยู่ในลมหายใจนั่นแหละ เอาลมหายใจเป็นเครื่องสังเกตความคิดตัวเอง บ่ให้มันไปคิดหาบุคคล สัตว์ สิ่งของ ภูเขาหม่องหั้น ต้นไม้หม่องนี้ ดิน น้ำ ลม ไฟ ทะเล อากาศ เรื่องราวต่างๆ ที่เข้ามากระทบสัมผัสรู้สึกนี่ คือเฮาวิธีที่ว่าอยู่กับลมหายใจนี่ กับสัมปชัญญะนี่ สติกับสัมปชัญญะ สติระลึกรู้อยู่ในลมหายใจ สัมปชัญญะคือรู้สึกตัวในตัวเอง มันไปเกิดกับผู้อื่นบ่ได้ดอก บ่ไป นั่นแหละเอิ้นว่าตัณหาก็ถูกละไป อุปาทานก็ถูกละไป เพราะว่าความรู้สึกบ่เกิด ไม่ไปรักใคร ไม่ไปเกลียดใคร ไม่ไปพอใจกับบุคคลผู้ใดผู้หนึ่ง บ่มี เลยเอิ้นว่าสติกับสัมปชัญญะ สติจึงสำคัญมากที่สุด จึงฝึกให้ทุกคนทำสมาธิเคลื่อนไหว ให้มันจิตตั้งมั่น ตั้งมั่นอยู่ไส ตั้งมั่นอยู่ในลมนี่แหละ ตั้งมั่นอยู่ในลม เรียกว่านึกถึงลมเนี่ย อยู่ในลมมั่ง อยู่ในความรู้สึกแห่งกายมั่งเนี่ย เอิ้นว่าเอาอาการปีติที่บอกว่าอุณาโลมเด้อ นิ่มๆ หน่วงๆ เด้อ อยู่แค่นี้แหละ บ่ต้องมีหยังมาก ลมหายไป แต่ว่าความรู้สึกตัวยังมีอยู่นี่ รู้สึกตัวในขณะปัจจุบัน รู้สึกตัวทั่วพร้อม หรือรู้สึกตัวในขณะปัจจุบัน ถ้าคนมันคิดไปทางใหม่ มันบ่รู้สึกตัวในขณะปัจจุบันเด้ คิดไปทางใหม่ ว่าเฮากินข้าวอยู่ เฮาไปคิดหาผู้นั้น คิดหาผู้นี้ เฮาบ่ได้มีความรู้สึกตัวเด้นั่น ไปคิดถึงผู้นั้น แล้วก็เป็นห่วงผู้นั้น นั่นแหละมีความรู้สึกอยู่กับบุคคลผู้นั้นว่าเป็นห่วง ซัง สองอย่างนั่นแหละ พอใจ เป็นห่วง บ่พอใจ ซัง บ่อยากอยู่ใกล้มัน เนี่ย นั่นแหละ ความรู้สึกไปอยู่กับผู้อื่นน่ะเด้ ถ้าเฮากลับเข้ามาสู่ลมหายใจตัวเองปั๊บ ความรู้สึกตัวก็เกิดขึ้นกับเฮาเอง ภพเกิดบ่ได้ เพราะว่ามันเป็นอุเบกขา มันเป็นอุเบกขา เนี่ย จั่งว่าเฮ็ดอยู่แค่นี้แหละ บ่ได้ไปมีอิหยังมาก แล้วเครื่องวัดมันเด้ ตัวเองวัดตัวเองเด้อ เครื่องวัดน่ะคือความรู้สึก พอใจกับไม่พอใจ เฮาก็ฝึกไปของเฮาเรื่อยๆ เรื่อยๆ ต่อให้เมื่อเกิดเหตุการณ์ บัดนี้ปะทะกัน ปะทะกันจริงๆ หรือประสบพบเหตุอันถึงขั้นเสียชีวิตได้ เบิ่งดูความรู้สึกเฮาจะเป็นแบบใด เนี่ย ตัววัดรุนแรงเด้นี่ ตัวธรรมดาอาจจะ นี่คือผู้ละได้มากละได้น้อย ตัวธรรมดาเขามาด่าจั่งซั้นจั่งซี้ เฉย ได้ เนี่ย นี่ก็อีกระดับหนึ่ง เวลากระทบรุนแรงถึงขั้นเขาสิปืนยิงเลยจั่งซี้ นี่แหละความรู้สึกตัวนั้นสิมีบ่ สิปูปูปปาก สิออกไปบ่ สิออกไปคิดแบบนั้นแบบนี้บ่ นี่แหม คนที่ละได้ระดับคำว่าพระอรหันต์อีหลีบ่มีเด้ ซื่อๆ อยู่ เบิ่งก็เบิ่งมอกๆ นี่เฮาตาเฮาเห็นเพิ่นนี่ เพิ่นก็เบิ่งซื่อๆ อยู่เด้ มันเป็นจั่งซั้นเด้ นี่เปรียบเทียบให้ผู้คนเห็น จักบ่ล่ะ ให้เห็นแบบนี้ แล้วก็นำเข้ามาเห็นตัวเองแบบนี้หั้นนะ ไผสิฆ่า ไผสิอิหยังก็แล้วแต่ บ่มีความคิดสิบ่ออกเลยเด้ บ่ออกไปปรุงแต่งเรื่องใดเลย พอใจหรือบ่พอใจ บ่มีเลยเด้ นี่แหละมันก็เป็นระดับ ระดับนะ เขาด่าเขาย้อง มันก็ซื่อๆ ธรรมดา นี่บ่ได้กระทบรุนแรงถึงขั้นเสียชีวิต จักว่าล่ะ ก็เลยว่าเอาชีวิตนั่นแหละเข้าแลก ลองเบิ่งโลด เอาตายเข้าว่า มันต้องเลยตายไปแล้ว คือบ่มีหยังเข้ามาคิดมาปะปนได้แล้ว เราให้ทุกคนน่ะทำสมาธิเคลื่อนไหว มืนตาเฮ็ด กายทำงาน ใจอยู่ในกาย รู้จักบ่ กายทำงาน ใจอยู่ในกาย ก็คือมีความรู้สึกอยู่ในกาย ใจก็คือความรู้สึกนั่นแหละ นั่นแหละ เฮ็ดงานไป ปลูกผักปลูกสวน รดน้ำต้นไม้นั่นนี่ไป เฮ็ดไป เทื่อความรู้สึกตัวยังอยู่ต่อเจ้าของเอง นึบๆ น่วงๆ อยู่ อีปีติอันใดอันหนึ่งอยู่ในระหว่างกลางคิ้ว ระหว่างกลางหน้าผากเนี่ย หรืออยู่ในหัว อิ่มหนึ่งหรืออิ่มเอิบอยู่ในกายก็แล้วแต่ ถูกต้องเบิดนะ ความคิดมันบ่ออกเลย แต่ความคิดออก ความรู้สึกนี่ออกทันทีเลยนะ มันสัมผัสได้ ความรู้สึกทางกายมันออกได้ นั่นแหละ ตั้งแต่จิตมันบ่มีรูปร่าง บ่มีตัวตน มันก็สามารถที่จะเฮ็ดให้ไปเกิดเป็นวัตถุสิ่งของได้ ไปเกิดเป็นวัตถุได้ คือคน ไปเกิดเป็นหมู เป็นหมา เป็นไก่ได้ ไปเกิดเป็นนั่นเป็นนี่ได้ แหม มันอาศัยหยัง อาศัยความคิดและปรุงแต่ง แล้วก็เกิดความรู้สึกพอใจบ่พอใจเด้ นั่น ไปจั่งซั้น เลยเอิ้นว่าสังขาร ภาษามัน ซ่างมัน บ่รู้จักซื่อมันขนาดนั้นก็ซ่างมันดอก รู้จักบ่ล่ะ ว่าแต่รู้จักว่าความคิดเจ้าของนี่ รู้จักว่ากูคิดเรื่องนั้นเรื่องนี้ กูซังอีนั่นอีนี่นี่แหม แล้วกูก็เอาความคิดกลับมาอยู่ในลมหายใจกูได้นะ แล้วก็เกิดความสติ รู้ว่าตอนนี้หายใจอยู่ รู้ว่าตอนนี้อยู่ในความรู้สึกแห่งกายตนเอง นึบๆ นึบๆ อยู่นี่นะ เท่านี้หนึ่งเด้ เฮ็ดไปส่ำนี้ ตายก็ ถึงขั้นสิตาย ทุกๆ คน นั่นแหละนาทีสุดท้าย วินาทีสุดท้ายสิไหลเข้ามา ไหลเข้ามาล่ะ มันสิค่อยม้อยลง ม้อยลงแนวใดนั่นน่ะ มันบ่ได้สนใจสังเกตหยังดอก มันสิปล่อย มันสิว่าง มันสิว่างออกเลยเด้ ตายไปกับความว่างไปเลยนี่ นั่นแหละ ตัววัดมันแท้ๆ ตอนเฮาจักสิตายหรือบ่ตาย สมมุติว่าเขามาฮอด เขาเดปืน เขายิงใส่เลยจั่งซี้นะ มันสิตายหรือบ่ตายเขาบ่คิดเด้ เนี่ย นี่เว้าถึงพระอรหันต์ เว้าหม่องมันสุดโลด จักว่าล่ะ เขาบ่ได้หวาดหวั่นคลานคลาม ก็บ่หวาดหวั่นแล้วมันบ่คิดนะ ถ้าคิดออกก็เป็นโลดแล้ว มีความรู้สึกโลดแล้ว กล้าคือต่อสู้ กลัวคือหนี เห็นบ่ พอใจก็บ่พอใจในอันนี้ นั่นแหละ มันสิว่าง มันสิว่าง มันสิบ่มีอิหยัง มันสิบ่มีความสำคัญหมั่นหมายกับสิ่งใดเลย บ่มี ว่างอย่างว่าง ว่างอย่างว่างเลย เนี่ย สิบ่มีอารมณ์นั่นแหละ บ่มีอารมณ์ใด ตายก็บ่ว่า บ่ตายก็บ่ว่า นี่มันธรรมดาบ่ นั่นแหละจั่งว่าวัดตัวเองโลดนะ วัดตัวเอง อันนี้แหละนะ พอละ คำว่าธรรมะ แปล แต่ว่าความจริงของทุกชีวิตสรรพสัตว์ เกิด แก่ เจ็บ ตายจริง คำว่าทุกข์ก็คือความเข้าไปยึดมั่นถือมั่น สาเหตุแห่งทุกข์ก็คือความคิด หนทางแห่งการดับทุกข์เป็นแบบนี้ ทุกข์ดับไปเป็นแบบนี้ แต่เก่าก่อนเฮาศึกษาพุทธวจนะ เฮาบ่เคยเชื่อเลย เข้าใจบ่ล่ะ เป็นหยังเฮาคือบ่เชื่อเลยทีเดียว เพราะว่าเฮาที่เหลือนั่นไว้พิสูจน์ด้วยตัวเอง เมื่อเฮาพิสูจน์เอาเอง เฮาจึงบ่เว้าตามเพิ่น เฮาจึงเว้าตามความเป็นจริงที่เฮาเป็น เข้าใจบ่ล่ะ เฮาบ่ได้กล่าวคำนั้นโดยตรงๆ ดอกบัดนี้ แต่ว่ากล่าวตามความเป็นจริง เว้าไปตามความเป็นจริง จริงของเจ้าของเด้ บ่แม่นจริงผู้อื่นเถาะ ส่วนมากคนสิเว้าแต่เรื่องผู้อื่น แต่ว่าเฮาสิเว้าเรื่องของเจ้าของเอง เว้าเรื่องที่ตัวเองพิสูจน์ได้แล้ว เว้ามาแล้ว จึงไม่กล่าวตามคำของใคร ว่ากล่าวตามคำของไผปานใดดอก แต่ว่าตามความเป็นจริงที่เจ้าของมา เพราะว่าบ่มีผู้ใดไปฮู้ผู้ใด บ่มีไปฮู้ความคิดของเขาดอก บ่มีไปฮู้ความรู้สึกของเขา บ่มีไปฮู้วิถีชีวิตของเขาที่เขาพบเจอหยังมา เฮาก็ฮู้เฉพาะตัวเฮาเองนี่ต่างหาก เรียนธรรมะ ศึกษาธรรมะ แม้พุทธวจนะ เอาไว้ละตัวเอง สละตัวเองเด้อ นั่นแหละ เอาไว้กล่าวตักเตือนตัวเอง เอาไว้พิสูจน์ตัวเอง บ่แม่นเอาไว้ถ้าไปหาตำหนิบุคคลผู้อื่นนะ นั่นแหละ เฮาจึงกล่าวคำจริง บ่ย้านไผ บ่ย้านเลย สิผู้ใดเว้ามาก็ดี เฮารู้ เฮาเห็นด้วยตัวเอง ตามความเป็นจริงของเฮาเอง เฮาจึงบ่เว้านำไผ เว้าตามที่เจ้าของเป็นเลย นั่นแหละ ศึกษามาแล้ว บ่เชื่อ เอาไว้พิสูจน์ซะก่อน เมื่อพิสูจน์แล้ว รู้แจ้งเห็นจริงตามความเป็นจริงด้วยตัวเอง จั่งว่า คำว่าไผก็ตามครับ อยากตัดเวร อยากตัดกรรม ตัดภพ ตัดชาติ ให้เข้าใจคำว่าอสังขตธรรม ธรรมคือสิ่งทั้งหลายทั้งปวง ทั้งเบิดเลยที่มีอยู่ บ่ว่าจะการเห็นด้วยตา หู จมูก ลิ้น กาย การสัมผัสกระทบ รูป เสียง กลิ่น รส นี่ก็เป็นธรรมทั้งเบิดเลย แต่ว่าตราบใดที่เฮายังไปปรุงแต่งแสวงหาในความอยากได้อยากเป็น ตราบนั้นเฮาก็เกิดไปคือเก่า อารมณ์มันเกิด ภพมันเกิด นี่ต่างหากที่เฮาค้นพ้อในตัวเองของเฮาเอง เฮาบ่เว้าตามไผเด้ บ่เว้าตามเพิ่นดอก บ่เว้าตามคำพระพุทธเจ้า แต่ว่าเว้าตามความเป็นจริงที่เจ้าของเห็น เฮาจึงถ่ายทอดความรู้สึกที่ผ่านมาให้นะ บ่แม่นว่าเฮาสิไปเว้าทุกบาทคำนะ เฮาเว้าตามที่เฮาเป็น นั่นแหละ อาศัยทำนาวา หมายถึงศึกษาคำของเพิ่นแล้ว ขึ้นสู่นาวา หมายถึงขึ้นสู่เรือ พายด้วยกำลังของเจ้าของเอง พบพ้อน้ำหมุนวนแนวใดก็ซ่าง พบพ้ออันตรายใดก็ซ่าง นี่เป็นจริงของเฮาต่างหาก นี่เป็นความจริงของเฮาต่างหาก นั่นแหละ เฮาจึงบ่เว้าไปตามจินตนาการของไผ หลายๆ คนที่คิดว่าตัวเองฮู้ธรรมะพระพุทธเจ้านั่น มันบ่ได้ไปฮู้จำคำมันมาเด้ ฮู้ความจริงในตัวเองต่างหากเด้ กายเวทนาจิตธรรมเป็นแนวใดในตัวเองนี่เด้ เฮาจึงบอกว่าเฮาเว้าไปเลย บ่ได้สน ถ้าอยากตัดเวรตัดกรรมนะ ตัดภพตัดชาติ ขาดออกจากสิ่งทั้งหลายทั้งปวงที่มีอยู่ บ่ว่าโลกใดๆ ก็ตาม พยายามอย่าคิด แต่ว่าการสิเอาความคิดมาห้ามความคิดมันห้ามบ่ได้ดอก นี่ต่างหากที่ความจริงมันเป็นไป คำว่าอสังขตธรรม มันเป็นคำที่ท่องมา เฮ็ดจั่งใดมันสิอะได้ล่ะ เฮ็ดจั่งใดมันจะไม่ล่ะ เฮ็ดจั่งใดมันจะคิดได้ล่ะ ไม่คิดปรุงแต่งในสิ่งทั้งหลายทั้งปวง ที่ตา ที่หู จมูก ลิ้น กาย เห็น กระทบ สัมผัส รู้สึก ไม่คิด ไม่นึกนะ ถ้าไม่คิด ไม่นึกแล้ว ความรู้สึกเกิดบ่ได้ เมื่อความรู้สึกเกิดบ่ได้ ภพเกิดบ่ได้ ภพดับไปเลย นี่ต่างหาก รู้ว่าทุกข์ดับ ดับแบบใด ดับเพราะว่าบ่มีความรู้สึก พอใจกับบ่พอใจนั่นเอง อารมณ์เกิดบ่ได้ อารมณ์ความรู้สึกพอใจและไม่พอใจบ่มี นะ จั่งว่าอยากให้ทุกคนนั่นน่ะ หาเครื่องอยู่ของตัวเอง เอาอันใดอันหนึ่งปฏิบัติ เอาแบบใดก็ได้ มันลงตรงที่ปล่อยวาง มันลงตรงที่ไม่มีความรู้สึกในความพอใจและไม่พอใจนะ บ่มีความยินดี กับสิ่งทั้งหลายทั้งปวงที่เห็น ที่ได้ยินได้ฟัง บ่มีเลย นี่ต่างหาก นี่เป็นเรื่องของตน เป็นเรื่องเฉพาะตน บ่แม่นว่าสิเว้าเหมารวม นี่คือเรื่องของไผของมันเลย ปัจจัตตังไผมันโลดเด้อ ไผก็ดี หรือสิเว้าเรื่องอานาปานสติ แบบนี้ อย่าเว้าแต่กาย เวทนา จิต ธรรม นะ หายใจเข้ายาวก็รู้ว่ายาว หายใจออกยาวก็รู้ว่ายาว นะ เพราะความเป็นจริงนี่คือพวกเฮาไปฝึกหัดมาแล้วมันบ่แม่นแต่แค่นั้นเด้อ เมื่อจิตตั้งมั่นเข้าสู่ลมหายใจ นี่เฮากำหนด เอาลมหายใจนี่แหละเป็นที่กำหนดความคิด คือนึกถึง นึกถึงลมเข้า นึกถึงลมออก ลมเข้าออก ลมเข้าออกเรื่อยๆ ย่อมมีอาการปีติต่างๆ เกิดขึ้นเด้บัดนี้ มีความรู้สึกทางร่างกาย มีอาการขนลุกวูบวูบวาบวาบ เมื่อมีความรู้สึกแล้วความคิดไหลไปทันทีเลย ฮึ มันหยังวะ นี่ต่างหากอันของที่สำหรับเฮาเนี่ย ฮึ มันหยัง ผีบ่ อันนั้นบ่ อันนี้บ่ สารพัด นั่นแหละ ก็เลยฮู้จักว่ามันทุกข์เพราะว่ามันคิดออกตั๊วนั่น เมื่อมันฮู้แล้วก็พยายาม ทีแรกหายใจธรรมดา เป็นขนลุกขนพอง เป็นร่างกายโยก ร่างกายสั่นมั่ง ก็เกิดความคิดนึกว่าผีบ่ เจ้ากรรมนายเวรบ่ เทวดาบ่ สารพัดแต่ละมันสิคิดไป เกิดความรู้สึกนั้นภพเกิด เกิดความรู้สึกที่พอใจมั่ง บ่พอใจมั่ง ก็ภพเกิดนี่แหละ จั่งว่าในระหว่างท่ามกลางของการปฏิบัติจริงๆ มันต้องได้ประสบการณ์พบด้วยตนเองเด้ บ่แม่นจินตนาการ บ่แม่นคาดคะเนในความน่าจะเป็น แล้วก็เอาไปสรุปด้นเดาให้ผู้อื่นว่าผิดว่าถูกเด้ เนี่ย แล้วความรู้สึกมันเกิดปึ๊บ ตามความเคยชินคนเฮามันย้าน มันก็คิดไปทางต่ำก่อน ผีบ่ อันนั้นบ่ อันนี้บ่เด้ ขนลุกวูบวาบวาบขึ้นมา นี่ต่างหาก นี่คือความจริงที่ทุกคนมันประสบมา หรือตัวเฮาเองประสบมานั่นแหละ เฮาต้องรู้ลึกเข้าไปในความรู้สึกอันนี้ รู้ลมเข้า รู้ลมออก รู้ลมเข้า ลมออก เริ่มจับความคิดได้ว่า ความคิดนี่ มันปรุง มันแต่ง เฮ็ดให้เกิดความรู้สึก พอใจมั่ง บ่พอใจมั่ง อารมณ์มันเกิด ภพมันเกิด อุปาทานสี่คือหยัง เนี่ย ใส่ความเห็นของเจ้าของเข้ามายืนยันตัดสินจากความที่ได้ยินได้ฟังมามั่ง ที่เป็นเองมั่ง นั่น กามุปาทาน เป็นความพอใจในสิ่งที่อยากได้เฉพาะสิ่งที่ตัวเองพอใจในรูป รส กลิ่น เสียง สัมผัส และอารมณ์ความรู้สึก บ่อยากให้มันเป็นแบบนี้ อยากให้มันเป็นแบบนี้ เนี่ย ภาษาข้าม รูปราคะซื่อๆ หรือกามุซื่อๆ มันเลยบ่ได้ยาก ภาษาข้ามนี่ก็แค่ว่าบ่คิดบ่นึกหยังเลย รู้อยู่กับลม รู้อยู่กับลมเข้า รู้อยู่กับลมออก ทำให้บ่อย ทำให้มาก มันก็เกิดความเคยชิน มันก็บ่คิดนั่นตั๊ว แม้ความรู้สึกอันเป็นร่างกายโยกนะ แม้ความรู้สึกอันเป็นขนลุกขนพอง ขนหัวลุกสั่นสังหลางขึ้นปานหญ้าคา ซาเบิดตนเบิดโต ซาเบิดหัว ซาเบิดหน้าพุ้นเด้ ตึงไปเบิดโตพุ้นเด้ นี่ต่างหาก ผู้เขาปฏิบัติอีหลีเขาพ้อแท้นั่นน่ะ เป็นแบบนั้น แล้วเขาสิคิดสินึกในกับความรู้สึกที่มันเกิดทางกายนี่บ่นี่ นี่แหละ ตัวเฮาควบคุมคือบ่ให้คิดบ่ให้นึก ต้องทำความรู้สึกอยู่กับลมเข้าลมออกคือเก่า รู้สึกโตมันก็รู้อยู่แล้วล่ะ รู้สึกโตในขนลุก ในวูบๆ วาบๆ ในตัวเอง บางทีมันจุกเข้าไปในคอนี่ จุกอึกเข้าไปมา จุกลิ้นปี่ก็จุกนะ มันก็ไห้น้ำตาไหลออกมาก็มี นั่นแหละ เฮาสิผ่านจั่งใด บาดนี้ตามความเคยชิน เฮาสิบังคับบ่ให้มันไห้ เนี่ย กูบ่ได้ไห้ กูบ่ได้เสียใจนะ กูบ่ได้หยัง หาเหตุผล และต้องหยุดเหตุให้ได้ ต้องหยุดเหตุ เหตุก็คือความคิดนั่นเอง นะ อยู่จั่งซี้แหละ เฮาเฮ็ดทั้งหลับตาและมืนตา เฮ็ดสลับกัน บ่แม่นว่าเฮ็ดเทื่อเดียวเว้ย เฮ็ดเป็นล้านเทื่อพุ้นเด้ บ่ได้แม่นเด้ ส่ำ 100 เทื่อ 1,000 เทื่อสิมาคุยว้อๆ นั่น เอาจนว่ามันเบิดแนวคิดละ เบิดแนวคิดเลย คิดหาเหตุผลนั่น คิดหาเหตุผลนี่ เหตุผลอิหยังก็ซ่าง แต่ล้วนแต่เป็นเหตุผลไปเกิด นั่น มันไปหั่นเด้บัด มันลงเข้ามารวมมานี่เด้บัด ก็เลยบ่มีความคิดบัดนี้ มันแปลกเด้ ถ้าบ่กระทุ้งมันบ่ออกเด้ อันคำเว้า คำคิด คำอิหยังที่มัน คือมันละไปแล้ว มันถิ่มไปแล้ว ต้องกระทุ้งขึ้นมาแน่ แม้มันสิขึ้นมา มันก็บ่มีเด้ อารมณ์หั้นนะ มันบ่มี นั่นแหละ คือว่า บัดนี้ รู้ลมเข้า รู้ลมออกอยู่แล้ว อาการต่างๆ ที่ว่ามานี่ เพิ่นก็ใส่ชื่อมันว่าปีติ ไป เฮาไปเว้าตามความรู้สึกของเฮา สื่อภาษาออกมาซื่อๆ เด้ ว่าคน สื่อภาษา ภาษาบาลีว่าปีติ ขุททกาปีติ ผลานาปีติ โอกกันติกาปีติ อุพเพงคาปีติ นะ โอกันติกาปีติคือนั่นคือนี่ก็ว่าไปนั่น อย่าพากันไปหลงแต่ศัพท์อันนั้นหลาย เอาความจริงที่เจ้าของเป็นโลด เฮาก็บ่ได้ถิ่มศัพท์มันดอก แต่ว่าเฮาถอดออกมาเป็นภาษาที่เข้าใจง่ายๆ ในคนเดียวกัน ในคนคือกันนี่แหละ บางทีมันก็ใหญ่ขึ้น โตมันใหญ่ มันโพงขึ้นเด้ มันอ้วนวูบขึ้นบักใหญ่ บางทีมันก็ยืดขึ้นบน บางทีมันก็ตกดิ่งวูบลงไปทางใต้มัน บางทีมันก็เห็นเป็นคือเจ้าของเองเดินจงกรมบนอากาศมั่ง ตีลังกาอยู่มั่ง ลงไปหายใจในน้ำมั่ง โอ้ย สารพัด แต่ว่าเสียให้เข้าใจคำว่าสักแต่ว่าเด้บัดนี้ ก็เลยว่าสักแต่ว่าเห็นเด้บัดนี้ คือมันต้องผ่านประสบการณ์มากมายแล้วแหละ มันเลยบ่คิดบ่นึกอีหยัง เลยความรู้สึกพอใจและบ่พอใจมันเลยเกิดบ่ได้ เป็นอันว่าละอารมณ์เท่านั้นแหละ ทั้งเบิดนี่ละอารมณ์ความรู้สึก ในความพอใจและไม่พอใจเด้อ ภพเกิดบ่ได้ ภพดับไป บ่มีการเกิดอีกก็แล้วกันนา เฮาบ่ได้มีความเข้าไปติดไปชินในความอยากได้ อยากได้วัตถุสิ่งของใดเฮาก็บ่อยากได้ อยากเป็นไปตามอารมณ์ใดมันก็บ่เป็น ก็ในเมื่อมันบ่คิดถึงสิ่งใดสิ่งหนึ่งแล้ว อารมณ์มันสิเกิดมาจากไส แม้กระทั่งความรู้สึกที่มันเกิดกระทบอยู่กับเฮาเดี๋ยวนี้ก็ตาม มันบ่ปรุงแต่งต่อเด้ มันเลยเอิ้นว่ารู้อยู่ซื่อๆ นั่นเอง และมันมีทั้งภายนอกภายในแหละ ธรรมก็ดี แต่ว่าทั้งภายนอกภายในก็สร้างหยุดได้ที่ความคิด จับลมไว้ ไผก็ดี เป็นวิธีที่ง่ายแล้ว จับลมไว้ และตัดเวรตัดกรรมนั่นน่ะ คือจะคิดเท่านั้น บ่ต้องไปคิดยากเรื่องว่าเคยฆ่าคนมาแล้วเป็นร้อยเป็นพันหรอก เคยเป็นลัก เคยปล้น เคยจี้ เคยฆ่า เคยเฮ็ดหยังก็ซ่าง ผู้ใดว่าอยากเข้าไปรับผลของมันอีกนะ แม้กระทั่งว่าที่กรรมตามไม่ถึงพุ้นเด้ คำว่ากรรมนี่ทั้งดีทั้งเลวนั่นแหละ ที่กรรมตามไม่ถึง อยู่ที่อานาปานสตินั่นแหละ ทำความรู้สึกตัวทั่วพร้อมในตัวเฮาเองโลด แล้วก็ฝึกให้บ่อย ฝึกให้มาก ฝึกให้ชิน คนเฮามันสิย้านตาย แต่เฮาฝึกตัวนี้ไว้แล้ว เฮาเตรียมตัวตายไว้แล้ว เมื่อความตายเข้ามาถึงแล้ว มันก็ตั้งใจเข้าไปในลมหายใจนั่นแหละ อยู่กับลมเข้าลมออกล่ะ ว่าเฮาคิดหาสิ่งใด เฮารู้แจ้งบ่แฮงแล้ว ว่าบ่มีสิ่งใดสิ่งหนึ่งซ่อยเหลือเฮาได้ล่ะ บ่ว่าอีเรื่องใดก็ซ่าง บ่ว่าเรื่องเจ็บปวด เรื่องป่วย บ่ว่าเรื่องใดก็ซ่าง บ่มีผู้ใดซ่อยเฮาดอก ตัวเฮาเองต่างหากเนี่ย มันสิลึกซึ้งเข้าไป มันสิเห็นคุณค่าลมหายใจตัวเอง มันสิเห็นคุณค่าของเจ้าของเองแหละ เฮ็ดไปเรื่อย เฮ็ดไปเรื่อย ชินเข้า ชินเข้า อยู่กับลม อันใดอันหนึ่งมากระทบ บ่ว่าสิเป็นเรื่องภายนอกมากระทบกระทั่งก็ซ่าง มันบ่คิดบ่นึกเด้ มันสิปัดออกของมันเอง ปัดออก มันเป็นภาษาเว้าซื่อเด้ คำว่าปัดออก มันเป็นภาษาอยากสื่อให้คนเข้าใจซื่อๆ เด้ คำธรรมะทั้งหลายที่เพิ่นแสดงออกมานั่น เป็นแค่วิธีการสื่อสารให้เกิดความเข้าใจในความรู้สึกของเจ้าของซื่อๆ เด้ บ่แม่นว่าสิไปจำเอามาว่าเจ้าของเก่งเด้ มันบ่แม่นเด้อันนั้น นี่แหละ เอาเข้ามา เบิดบุญ เบิดบาป เบิดผิด เบิดถูก บ่มีหยังผิด บ่มีหยังถูก บ่มีบุญ บ่มีบาปพุ้นเด้ มันเลยเข้าไปพุ้นนั่นเด้ เบิดฮอดศีล เบิดฮอดธรรม จักว่า มันลึกเข้าไปจนว่าบ่มีหยังเลยพุ้นเด้ เบิดเลย บ่มีอีหยัง บ่มีสิ่งใดสำคัญจักอันจักอย่างพุ้นนะ ขนาดนั้นแหละ ที่เฮ็ดก็เฮ็ดไปเพราะฉะนั้นแหละ เฮ็ดไปเพราะหยัง เฮ็ดเป็นตัวอย่าง เฮ็ดเป็นตัวอย่างซื่อๆ เด้ ยังมีแต่โลโก้สโลแกนหลาย หลายๆ คน เว้าให้มันดูดีซื่อๆ ดอก แต่ความจริงมันสิดีส่ำใด ปากร้ายใจดีมีบ่หลายปานใดดอก แต่ว่าปากดีใจร้ายนี่เยอะแยะ นั่นแหละ บอกว่าแต่ละคนน่ะเบิ่งเจ้าของนั่น ศัพท์ต่างๆ ที่เพิ่นนำออกมาอธิบายขยายความ ก็เพื่อว่าให้เฮานั่นเข้าใจ เข้าใจในความรู้สึกของเจ้าของเองเด้อ เอามาละที่ตัวเองเด้ บ่แม่นละที่ผู้อื่น เนี่ย หลายๆ คนที่ว่าพูดไม่จริง พูดไม่ตรง บ่ตรงอยู่แล้ว เพราะว่าเราพูดตามเราที่เราเป็น เราไม่ได้พูดตามใคร นี่ต่างหาก เฮาศึกษา ศึกษาแน่นอน ศึกษาของเพิ่นนั่นน่ะ แต่ว่าเฮาบ่เชื่อ บ่เคยเชื่อ จักบ่ล่ะ จนกว่าว่าพิสูจน์ด้วยตนเองได้แล้วนะ เมื่อพิสูจน์ด้วยตนเองได้แล้วนะ เชื่อบ่เชื่อก็ซ่าง ถือว่ามันเป็นอันเดียวกัน มันเป็นจริงเด้ มันบ่แม่นเชื่อเด้ ความจริงกับความเชื่อนี่มันคนละอย่างกันคือหยังนี่นะ จั่งว่าให้พวกเฮานี่ ถ้าเฮา บ่ได้ศึกษาโดยตัวเอง บ่ได้ฝึกหัดโดยตัวเอง มันจะเอาความเชื่อเนี่ยไปถกไปเถียงกัน แต่ว่าบ่ได้เห็นความจริงของเจ้าของเอง คำว่าความยึดมั่นถือมั่นจั่งซั้นจั่งซี้นี่ มันแม่นหยัง โดยความยึดมั่นถือมั่น อารมณ์ความรู้สึกเจ้าของนี่เด้ ในความพอใจและไม่พอใจนี่เด้ พอใจในรูป รส กลิ่น เสียง สัมผัส และกระทบความรู้สึกเนี่ย ไม่พอใจก็แม่นคือกัน อารมณ์ความรู้สึกที่พอใจและไม่พอใจนี่ นี่เด้ความยึดมั่นถือมั่นนะ ปล่อยวางคือหยัง ปล่อยวางคือบ่คิด เนี่ย แม่นอิหยังสิเกิดขึ้นก็ซ่าง มันบ่คิด มันไม่นึกหาความรู้สึกในความพอใจและไม่พอใจเกิดขึ้นบ่ได้ มันดับล่ะ ดับคิด มันบ่แม่นดับหยังดอก ความรู้สึกก็เกิดบ่ได้ล่ะ เนี่ย จั่งว่าเฮาสิเฮ็ดอิหยังมาก็ซ่าง แม่นในอดีตชาติ แม่นในปัจจุบันชาติ อันเป็นชาตินี้แหละ ที่ผ่านมาแล้วเนี่ย ใน 10 ปีที่แล้ว หรือเมื่อวานก็ซ่าง ที่กรรมทั้งหลาย บ่ว่ากรรมดีและกรรมชั่ว ให้ผลมาได้ อานาปานสตินี่ รู้ลมเข้า รู้ลมออก แล้วผู้ใดฝึกผู้นั้นก็สิฮู้ดอกว่าละแบบใด บ่ละแบบใดนะ มันบ่มีความรู้สึกดอก มันอยู่ในหั่นแหละ หรือว่าทำให้บ่อย ทำให้มาก ทำให้ชิน ทำให้เป็นดุจดังญาณ ญาณคือรู้ รู้หยัง รู้ทันแล้ว รู้จนคิดหยังบ่ออกพู้นแหละ คือมันบ่เอาเข้ามาคิดเลยแหม นั่นแหละคำว่าอาสวะนะ เกิดขึ้นบ่ได้เลยเนี่ย อารมณ์ความรู้สึกที่ยังไปข้องเกี่ยวในความพอใจและไม่พอใจเกิดบ่ได้ นิ่งทั้งๆที่วิ่งอยู่ก็ได้ นี่แหละ ว่างทั้งๆที่เดินอยู่ ว่างทั้งๆที่ทำงาน นิ่งสงบทั้งๆที่ทำนั่นทำนี่เด้ เอาตัวพี่เด้ เฮาบอกว่านิ่งแบบนั่งนิ่งเด้ เนี่ย หลายๆอย่าง ผู้ใดฝึกแล้วผู้นั้นสิเข้าใจดอกนา แต่ว่าปล่อยวางคือบ่คิดเท่านั้นแหละ เป็นจั่งซั้น อันนั้นมันเป็นชื่อมันซื่อๆเด้ เพิ่นเอานำมาปล่อยวางจั่งซั้นจั่งซี้ ทำใจจั่งซั้นจั่งซี้ กายเวทนาจิตธรรมจั่งใด ที่จริงก็จิตมันคุมเบิดทั้งกายน่ะ คุมทั้งเวทนานั่นแหละ คุมทั้งสิ่งทั้งหลายทั้งปวง ที่มันรู้มันเห็นนั่นแหละ มันก็รู้อยู่ทุกอย่างน่ะ แต่ว่ามันสิละเป็นบ่เท่านั้นแหละ ละคือบ่คิดเท่านั้นแหละ นอกนั้นบ่ละดอก แต่ว่าเขาเจ้าที่เขาเจ้าเว้านั่นน่ะ เขาเจ้าก็เว้าเพื่อแสดงสื่อสาร อยากให้เกิดความเข้าใจซื่อๆ บ่แม่นว่ามีอารมณ์ บ่มี จั่งว่าจดจำมานี่ จดจำมาแล้วก็ต้องมาพิสูจน์ตัวเองตั๊ว บ่แม่นไปพิสูจน์ไผดอกนะ เอาละ พอละ หลายๆคนที่นักปฏิบัติเด้อ เวลาถึงขั้นว่าจิตมันตั้งมั่น คำว่าจิตตั้งมั่นนี่ ให้เอาง่ายๆ ซะว่าเฮาอยู่ในลมหายใจกับจุดอุณาโลมได้ มันตั้งมั่นอยู่ตรงนี้ แล้วสิเกิดความสงสัย เวลาอาการปีติต่างๆเกิดแทรกซ้อน ปีตินี่เฮาสิจับเอาปีติเดียวเป็นหลักเลย รู้ลมหายใจเข้าออก แล้วก็เอาปีตินิ่มๆนวลๆ ตึงๆ นึบๆ อยู่ระหว่างกลางคิ้วกับหน้าผากก็พอ ให้เอาแค่นี้ นั่นเอิ้นว่า เรียกว่ามีอารมณ์ที่เป็นหนึ่ง คำว่าอารมณ์เป็นหนึ่ง จิต แปลว่า หรือบางที่ก็ใช้คำว่าเป็นผู้มีจิตหนึ่ง เป็นผู้มีจิตหนึ่งสำคัญสุดละ อยู่หม่องนี้แหละ จิตหนึ่งหรืออารมณ์อันเป็นหนึ่งตั้งอยู่ ให้เป็นเครื่องอยู่ เครื่องอยู่ของความรู้สึกของเฮาเอง ความอยู่ของจิต เครื่องอยู่ของความรู้สึก เนี่ย ให้มั่นใจอยู่ตรงนี้ ต่อมาบัด ถ้ามันตั้งมั่น ถ้ามันตั้งมั่นแบบนี้แล้ว บางครั้งก็มีอาการขนคิงลุก วื้อ เบิดตัวก็มี เฉพาะท้ายทอยหรือกะง่อนก็มี บนหัวก็มี หลายคนที่ถิ่มความสงสัยบ่ได้ อย่าไปเก็บมาคิดว่านั่นคือหยัง เกิดจากหยัง ดีหรือร้าย ผิดหรือถูก ให้แค่รู้สึกตัวซื่อๆ มันซ้อนกันขึ้นมา บ่ซั้นคำว่านิวรณ์ นิวรณ์นั่นน่ะ คือความลังเลและสงสัย นิวรณ์ ลังเลสงสัย คำว่านิวรณ์ ข้องคา ลังเลสงสัย ข้องคา เกี่ยวข้องอิหยัง อย่าไปดึงมันเข้ามาเกี่ยว เรียกว่าให้แค่รู้สึกตัวซื่อๆ รู้สึกตัวว่าขนคิงลุก ลมเป็นหลักเด้อ ลมนี่เป็นหลักอยู่แล้ว ให้มีความรู้สึกตัวในลมเข้าออก กับระหว่างตึงๆหน้าผาก หรือนิ่มนวลหน้าผากก็แล้วแต่ อันอื่นๆมันสิมาพาแทรกซ้อนขึ้นมาดอก ถิ่มบ่เป็น จักไปฮู้จักซื่อมันเฮ็ดหยัง จักไปว่ามันนั่นนี่เฮ็ดหยัง อันความสงสัยตัวนั้นแหละเป็นตัวข้องตัวคา บ่ให้เข้าถึงความสงบได้ ความสงบบ่ต่อเนื่อง ว่าง่าย ความสงบบ่ต่อเนื่อง ที่บ่ต่อเนื่อง นั่นแหละคือว่ามันบ่ไปถึงไหน มันบ่ได้ไปถึงไหนดอก แต่ความสงบเฮาเองบ่ต่อเนื่อง เนี่ย บาดนี้มีการโยก การสั่น โยกก็โยกนิ่มๆ ดอก โยกเนี่ย โยกซ้ายโยกขวา โยกหน้าโยกหลัง จังซี้ ก็สิมีความสงสัยอีก นั่น แปลงซั่นเด้ จังว่าแค่ผ่านนิวรณ์ได้ มันก็เลิศแล้วเดี๋ยวนี้ อันทุกอย่างที่ปฏิบัติมาทั้งเบิดนี่ นิวรณ์ก็โตกิเลสคักๆ นั่นล่ะ นิวรณ์ก็ดี มันเริ่มต้นด้วยกามฉันทะ กามนิวรณ์ นั่น แล้วก็มีวิจิกิจฉาน่ะ เป็นจังซั่น แล้วก็ปฏิฆะ ปฏิฆะแปลว่ามีความอาฆาตแค้นหรือบ่พอใจอันใดอันหนึ่ง ลังเลสงสัยหงุดหงิดอึดอัด แล้วก็คิดฟุ้งซ่านไปทั่วทีปแดนนั่น ต้องให้จับหลักเดียว เป็นผู้มีจิตหนึ่งที่เพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง เรียกว่าจิตตั้งมั่นละ ตัวนี้เอาแค่นอกๆ นี่เด้ มันบ่ได้ลึก แล้วมันก็บ่ได้ตื้น มันอยู่พอดีปานกลางส่ำนี้ แม่นสิโยกสิสั่นก็รู้สึกโตแค่ว่าโยกว่าสั่น แม่นสิขนคิงลุกขนหัวลุกก็รู้แค่นั้นเอง คืออย่าเอาความคิดเข้าไป อย่าไปคิดหาเหตุผลกับมันแหม อย่าไปคิดหาเหตุผลแล้วก็ไปสรุปผล ดีหรือร้าย บ่ต้อง นั่นแหละตัวรั้งอย่างดีที่สุด อย่างยอดเยี่ยมเลยล่ะ นิวรณ์ห้านั่นแหละ รั้งนี่ รั้งบ่ให้ตั้งในความตั้งมั่นไป บ่ว่าสิเป็นแสงพริบๆ แป๊บๆ ก็ซ่างมัน หรือมีคนคล้ายๆ เวลาสิสวดมนต์ เวลาสิทำสมาธิโดยท่านั่ง หรือท่าหลับตา หรือสวดมนต์ ยืนเดินนอนนั่งนั่นแหละ อาจสิคือจั่งเห็นอิหยังอันใดอันหนึ่งแวบผ่านหางตาไปมั่ง หน้าไปมั่ง คือในลักษณะที่เฮาบ่ได้ตั้งใจเบิ่งมันนะ คือมันแวบไปแวบมานี่ นี่ก็บ่ต้องไปสนใจว่าคือไผ คือหยัง บ่ต้องไปสงสัยดอก นั่นแหละ ส่วนมากคนที่มาข้องคาอยู่แค่ส่ำนี้แหละ บ่ได้ยาก บ่ได้อิหยังมากมายเด้ ข้องอยู่นี่แหละ เกี่ยวอยู่นี่ อยากฮู้ซื่อมันคือหยัง ร้ายหรือดี ไปนี่นะ เนี่ย มันก่อให้เกิดอารมณ์พอใจกับไม่พอใจสองอย่าง มันจะเกิดอารมณ์นี่แหละ ว่าเจ้าสิคิดสงสัยหนึ่ง แบบว่าเลยรำคาญ เลยหงุดหงิด เลยอึดอัด เลยบ่ตั้งมั่นโดยนานๆ กำลังจิตเลยบ่พอ กำลังสัมมาธิ พลังงานเลยบ่พอ ก็ว่าได้ เป็นจั่งซั้น เพราะว่ามันถูกรั้งไว้ ถูกรั้งไว้ ก็เจ้าของได้เป็นผู้ไปคิดเอาเข้ามาสงสัยเอาเอง โยกก็ให้รู้ว่าโยก ใส่ความรู้สึกหยุดได้ โยกหน้าโยกหลัง ขนคิงลุกก็แค่ให้รู้สึกแต่ว่าขนคิงลุก บ่ต้องไปหาซื่อมัน จะไปถามว่าคือหยัง เกิดจากหยัง เป็นหยัง ร้ายหรือดี นั่นแหละ คำว่านิวรณ์แปลว่าความลังเล ความสงสัย ความข้องเกี่ยว เป็นตัวรั้งอย่างดีเลย สิไปประสาหยังกับพวกอัน นี่ขนาดนอกๆ เลย หรือว่าบัดนี้บางทีเฮาเห็นนิมิตต่างๆ อันเกิดขึ้นเป็นเรื่องราว เป็นเรื่อง เป็นเรื่องนั่นล่ะ จบเป็นเรื่อง จบเป็นเรื่อง เป็นเหตุการณ์ เหตุการณ์ไปจั่งซี้นะ ก็บ่ต้องไปนำมาคิดสงสัยอิหยังมันดอก บ่ต้องไปหาสรุปผลว่าผู้ใดคือผู้ใด เจ้ากรรมนายเวรบ่ ผีบ่ หรือเป็นญาติเฮาบ่ นั่นนี่ แล้วก็เป็นเรื่องเด้บัดนี้ นี่แหละพวกนี้สิตกล้อมากที่สุด พวกว่าไปเห็นนิมิตจั่งซั้นจั่งซี้ ผู้นี้เคยเกิดเป็นญาติกู ผู้นี้เคยเกิดเป็นลูก เคยเกิดเป็นผัว เคยเกิดเป็นเมีย นำคิดค้นหากันเด้บัดนี้ โอ้ ออกไปบักใหญ่เด้น่ะ ไกลสุดกูเลยบัดนี้ บ่ได้ ต้องนำ ต้องไปแก้ ต้องไปปรับภพภูมิ ต้องไปซอยเหลือเขาให้พ้นจากหม่องหั้นหม่องนี้ ถูกหลอกเบิดเด้อ ถูกหลอก นั่นแหละนิวรณ์ เครื่องรั้ง เครื่องกังวล เครื่องข้อง เครื่องคา เครื่องบ่ทำให้เกิดความสงบได้ ทำให้จิตบ่ตั้งมั่นได้ ทำให้จิตไม่มีอารมณ์ที่เป็นหนึ่ง นั่นแหละ พวกนิมิตหลายๆ นั่นนะ เว้าอย่างหนึ่งก็คือพวกคิดมาก ปราสาทก็แม่น นั่นละบาป จักบ่ล่ะ ละถิ่มให้โลด การละนี่บ่แม่นว่าไปคิดเพื่อสิให้เหตุผลเรารู้แล้ว รู้แล้วสิหายสงสัย บ่ ยิ่งเป็นการเคยชินหนักไปกว่าเก่าอีก รู้แล้วปุ๊บ เรื่องใหม่เกิด ไปนำหาให้มันสรุปได้อีก เรื่องใหม่เกิดไปเรื่อยเด้ มันเกิดไปเรื่อยเด้ อันนิมิตหรือเรื่องราวต่างๆ เป็นเหตุการณ์ เป็นบางเหตุการณ์มั่ง เป็นเรื่องสรุปเลยก็ได้ เป็นบางเหตุการณ์มั่ง เป็นขั้นเป็นตอนมั่ง คือเฮานั่ง บางอย่างก็เกิดเป็นคือจั่งเฮาเบิ่งหนังจนจบเรื่อง บางอย่างก็เป็นตอนซื่อๆ เฮาไปข้องไปคาหยัง จั่งว่ามันบ่ได้ต่างจากฝัน อดีตคือความฝัน เข้าใจบ่ล่ะ ก็ฝันน่ะ ตื่นขึ้นมายังมาฝันทั้งๆที่ยังตื่นอยู่พร้อมบัดนี้ นี่ลึกล้ำเข้าไปอีก ถิ่มให้เบิด เพราะว่าหยัง กำลังมันบ่พอ ว่าเฮาจ้องหน้าจ้องตา ตั้งแต่สิหาคำตอบ อยากว่า สิไปหาแต่คำตอบว่าคือหยัง แต่มันรู้ซื่อมันแล้ว ได้คำตอบสรุปผลลงได้แล้ว ทุกข์พวกเจ้าหายไปบ่ พวกเจ้าก็ไปค้นตัวใหม่ขึ้นมาใหม่คือเก่านั่นแหละ นั่นคือโดนหลอก เข้าใจบ่ ถูกหลอกไม่ให้จิตตั้งมั่น บ่ให้เกิดมีกำลัง จิตบ่มีกำลัง เลยเอิ้นบ่รู้ทัน บ่รู้ทันอุปาทานเด่น บ่รู้ทันอุปาทาน ที่มันลึกๆอยู่ในตนเองนั่นแหละ คำว่าอุปาทาน สิ่งที่เคยยึดมั่นถือมั่นเอาไว้ ในความเห็นเจ้าของ ในสิ่งที่เคยได้ยินได้ฟังมา ในสิ่งที่ตัวเองพอใจนั่น แล่นเข้าหานิวรณ์ตัวกามฉันทะเนาะ เลยบอกว่าทั้งสามอย่างนี่เลยเป็นอัตตาตัวตน เรียกว่าอัตตวัตถุปาทาน แสดงความรู้สึกขึ้นมา นั่นแหละอัตตาตัวตนของเฮาในขณะที่เฮากำลังคิดนึก แล้วเกิดพอใจมั่งบ่พอใจมั่ง อัตตะคืออัตตาตัวตนนั่นเอง วัตถุหมายถึงสิ่งที่เฮาเว้าออกมา ปาทานคือยึด แต่เฮาบ่รู้สึกตัวได้ว่าเฮากำลังยึดมั่นแบบใด ความรู้สึกนั่นแหละเรียกว่าอัตตวัตถุปาทาน ยังมีตัว ยังมีตน ยังมีหม่องเกิด ฉะนั้นว่าให้ทุกคนนั่นน่ะ เห็นหยังก็ซ่าง อย่านำเข้ามาคิด อย่านำเข้ามาคิดหาผล หาเหตุ หานั่น หานี่มันนะ ให้รีบละเลย รีบละนี่คืออยู่กับลมเท่านั้นแหละ คำว่าละนี่คืออยู่กับลม คำว่าละบ่แม่นรู้แจ้งโดยใช้ความคิดสรุปผลเด้ คำว่าละนี่ ละนี่คืออย่าไปคิดถึงเรื่องเก่าๆ เก่าเบิดล่ะ คือฝันเมื่อคืนนี่ ฝันเมื่อคืนนี่ โอ้ย ไปคิดมาได้บัดนี้ ยกตัวอย่างฝัน ฝันว่าหมาไล่ ฝันว่าหมาไล่ในเหตุการณ์ คือสิลอย คือสิเหาะ ลอยอากาศ แต่ว่าลอยช้าๆ หมานั่นก็ไล่ แล้วก็กลายเป็นคนใหญ่ๆ มาคือจั่งสิซาวถึงเฮานี่ เมื่อยขนาดจั่งซี้ บัดนี้ตื่นขึ้นมาแล้ว เอามาคิดต่อ นั่นแหละเอิ้นว่าฝันทั้งๆที่ยังตื่นอยู่ ฝันทั้งๆยังตื่น ถ้าเข้าใจคำว่า อย่านำมาคิดได้บ่ อย่าเอาอดีตมาคิดได้บ่นี่ ถิ่มเลย อย่าพยายามสิฟูมันขึ้นมา อย่าไปค้นฟูมันขึ้นมานะ อย่ารื้อฟื้นขึ้นมา บ่แม่นไปรู้เหตุผลทั้งเบิดว่า เจ้ากรรมนายเวรบ่ กูสิตกนรกบ่ กูสิอันนั้นนี่บ่ นั่นล่ะตกแท้ กันกำลังคิดอยู่แนวนั้น จักว่าล่ะ นรกดิบๆ เพราะว่ายังกังวล ยังเร่าร้อน บ่พอใจเด้นั่นน่ะ เกิดความหวาดหวั่นได้บัดนี้ จั่งซั้น จริงนั่นน่ะ มันผ่านแล้วก็ผ่านเลย แล้วก็มาแค่อยู่กับลมหายใจกับอุณาโลมพอ ถ้าพวกเจ้ามีตัวนี้กำลังพอแล้ว มันสิละเอาเองดอก บ่แม่นเฮาไปละด้วยการไปรู้ซื่อมัน ไปสรุปผลมันได้เด้ บ่แม่นไปรู้ซื่อมันสรุปผลมันได้ ในเรื่องราวและเหตุการณ์ต่างๆ ภาพนิมิตฝัน แสงสว่างปิ๊บๆแป๊บๆ พี่ให้เข้าใจตัวนี้ ตัวความรู้มันแท้นั่น เวลาใดก็ช่างที่เราหยุดคิดนึกปรุงแต่งแสวงหาในความอยากได้อยากเป็น นั่นแหละมันละแล้ว มันดับเบิดเลย พี่เห็นทุกสิ่งทุกอย่างว่าเป็นอนิจจังอนัตตา อันนั้นเป็นแค่เครื่องขวากหนามที่จะต้องผ่านเครื่องขวางมาเด้ ถ้าสิสรุปจริงมันสรุปเลยดิ สัมมาทิฏฐิคือความเห็นตามความเป็นจริงแล้ว มันเป็นจริง คนเฮาแต่บ่คิดบ่นึกอิหยัง มันบ่เกิดเด้เนาะ นี่คือสรุปแล้ว สรุปได้อยู่ แต่ว่าสิเฮ็ดได้จริงหรือบ่จริงต่างหาก เฮ็ดได้หรือบ่ได้นี่อยู่ที่ลมหายใจ บอกว่าทุกคนน่ะเป็นผู้มีจิตหนึ่งที่เพ่งอยู่ ตั้งอยู่ในอารมณ์ที่เป็นหนึ่ง ลมหายใจนี่กับอุณาโลมพอ อันส่วนเรื่องราวต่างๆ ที่มันผ่านมานี่นะ อย่าไปนำมาคิด ภาพฝันก็อย่านำมาคิด ขนคิงลุกอย่างอื่นก็อย่านำมาคิด โยกสั่นส่ายก็อย่านำมาคิดนะ แต่มันรู้สึกอยู่ดอก พวกเจ้าสิเฮ็ดให้มันหาเหตุผลหยัง เหตุนั่นแหละผล คือพวกเจ้ายังกังวล ยังข้อง ยังคานั่นเอง ถิ่มความสงสัยให้มันได้ มันได้คำตอบแล้วก็ซ่างเด้ แซมมันสิชิน เฮ็ดให้เฮาอันอิหยังก็ซ่าง กูต้องรู้ให้ได้เด้ ได้คำตอบเรื่องนี้แล้ว ก็ไปหาคำตอบเรื่องใหม่ เรื่องใหม่ อันใหม่ ความรู้สึกใหม่ ขนลุกวื้อขึ้นมา ขนลุก เนื้อหนังกระตุกขึ้นมา แม่นหยัง เกิดจากหยัง ต้องให้ได้คำตอบ บ่ซั้นกูบ่ยอม อันนั้นแหละเอิ้นว่าพวกเจ้าข้ามบ่ได้นะ นั่นแหละนิวรณ์ แปลว่ากังวล กังวลสารพัดนึกเลย ต้องรู้ให้ได้ ที่จริงเขาละรู้ ละความเห็นทั้งเบิดเด้ เวลาใดก็ซ่าง ถ้าเฮาถิ่มความคิดบ่ได้ ยังมีคิด เกิดคือเก่า เอาง่ายๆ เลย นั่นละ อสังขตธรรม อ แปลว่าไม่ สังขะ แปลว่าสังขาร ไม่คิดนึกปรุงแต่ง หยุดคิด หยุดคิดให้ได้ ในสิ่งทั้งหลายทั้งปวง คำว่าธรรม อสังขตธรรม หยุดคิดนึกปรุงแต่งในสิ่งทั้งหลายทั้งปวง รวมเบิดเลยทั้งหลายทั้งปวง คือทั้งเบิด ที่พวกเฮาสัมผัสกระทบมานี่ล่ะ บ่ว่าสิฝัน บ่ว่าสินั่งเห็น นั่งเห็นกับฝันนั่นแหละ เทียบเอาง่ายๆ โลด ฝันบ่มีสติ ฝันนี่ ตื่นมาแล้วจั่งมาเรียงลำดับและเหตุการณ์เอา แต่ว่านั่งเห็นมีสติอยู่ รู้อยู่ ก็ต้องถิ่มคือเก่า แต่นั่งเห็นบัดนี้เอามานำนึกต่อ ก็ส่ำกันกับฝัน จึงว่าถิ่มเบิด มันบ่จริงจักอันจักอย่างเด้นั่นนะ มันเป็นแค่ว่าเห็นแล้วก็แล้วไป นั่นแหละอันที่ว่าเห็นแล้วปุ๊บเลยมาติดตาตรึงใจ ต้องพยายามรู้คำตอบ ต้องไปค้นหา อันนั้นมีจริงบ่ อันนี้มีจริงบ่ จริงแล้วมันก็สร้างเรื่องใหม่ขึ้นมาคือเก่า ถึงว่าต้องหยุดคิดนึกปรุงแต่งให้ได้ ให้มั่นใจในคำว่าเป็นผู้มีจิตหนึ่ง เพ่งอยู่ ตั้งอยู่ในอารมณ์ที่เป็นหนึ่ง ตั้งอยู่ในลม ความรู้สึกเป็นหนึ่งก็คือแค่อุณาโลมพอ เฮาเอามาตั้งไว้หม่องนี้ จึงบอกว่าให้ทุกคนหาวิหารธรรมแห่งตนไว้ วิหารแปลว่าที่อยู่นะ ที่อยู่ เพิ่นเว้าภาษาว่าวิหารธรรม ที่อยู่แห่งธรรม ที่อยู่แห่งความสงบจิต วิหารแปลว่าที่อยู่ หลบหนีออกจากสิ่งทั้งหลายทั้งปวงก็ว่าได้ คำว่าธรรม ที่อยู่นะ ที่ให้มันห่างออกจากสิ่งทั้งปวงทั้ง วิหารธรรมเนี่ย แปลนี่ก็หลอนแหลกแล้วเด้ ยังจะประสาทได้เด้อ ไผก็ดี บ่มีผู้ใดมากล้าแปลปานนี้เด้ ถอดหลอดเบิดกระดูก ป่นกระดูกออกเป็นผุยผงเลย ก็สิเทียบเรื่องคำแปลนี่ ย้านบ่เข้าใจนั่นแหละ ยังสิมาสงสัย ผมก็เป็นแนวนี้ซั่น กูเป็นแนวนี้ซั่น มึงสิเป็นทุกชาติพู้นแหล้ว ถ้ามึงบ่ถิ่ม หลายๆ คนเด้อ ถิ่มให้เบิดเลย ต้องเบิดความคิดในความอยากได้อยากเป็นนั่นแหละ มันจบอยู่หม่องนี้หนึ่งเด้ บ่แม่นสิไปอยู่ลึกขึ้นไป ปึ๊บ ไปฌานสี่แบบบ่เห็นหยังเลย แต่ว่าสว่างว่าง นั่น พวกเสพติดจั่งซั้น เหมือนกันกับติดของขลัง เสพติด ถ้าบ่มีแนวนั้น กูเฮ็ดบ่ได้ เป็นบ่ได้ สิเป็นบ้าประสาท เอ้า มันอยู่นอกๆ มันอยู่พอประมาณปานกลางนี่เด้ อันทั้งเบิดนี่ พอประมาณคือลมเข้าออก แล้วก็นึบๆ อยู่หัวนั่นแหละ นี่เอิ้นว่าพอประมาณปานกลาง ตัวนี้มันเป็นตัวอุเบกขาแล้ว เป็นผู้มีจิตหนึ่งที่ตั้งอยู่ในอารมณ์ที่เป็นหนึ่ง คืออุเบกขาแล้ว อุเบกขาตัวนี้สำคัญ มันสิเป็นดุจดังว่านายประตูทวารหรือยาม คอยจับความคิดเจ้าของ อย่าไปดึงเรื่องนั้นมาคิด อย่าไปดึงเรื่องนี้มาคิด รีบละความคิดด้วยการกลับมาลมหนึ่งเด้ นั่นแหละ ว่าสร้างกำลังให้มันถึง มันสิเข้าใจดอก ถ้าคาคิดเอาอยู่นี่บ่มีทาง มันบ่ได้ยากที่ส่ำสิคิดเอา ถ้าอยากรู้คำตอบ อ่านพระไตรปิฎกจบเบิดหั่น มีเบิดทุกคำตอบ แล้วเบิ่งดูมันสิละได้อยู่บ่ อารมณ์ความรู้สึกพอใจกับบ่พอใจ การคิดทั้งเบิดเป็นเหตุแห่งก่อเกิดอารมณ์ความรู้สึกพอใจบ่พอใจ นั่นแหละ การคิดทั้งเบิดนั่นนะ ล้วนแล้วแต่เป็นตัวภพเบิดนั่นแหละ พวกเจ้าคิดไปสูนไปแน่ ดีใจแน่นั่น ภพเกิดอยู่ตลอดเลย เพราะฉะนั้นสิละความคิด หยุดคิด แต่ความรู้ทั้งเบิดเอาไปรวมลงพุ้นก็ได้ สังขตธรรม สัตว์ทั้งหลาย สรรพสิ่งทั้งหลาย เกิดขึ้นจากความคิดนึกปรุงแต่ง นั่น สังขตธรรม อสังขตธรรม เบิดตัณหาและอุปาทาน คือไม่คิดนึกปรุงแต่งในสิ่งทั้งหลายทั้งปวง จบอยู่นี่ นี่ความรู้ล่ะ พวกเจ้า แค่ว่าทางผ่านลักก๊อกแก๊กๆ นี่ยังง่ำดึงมาอยู่นี่แหม คือว่าขี่รถไปตามถนน ไปเห็นต้นไม้นั่น โอ้ ต้นแดงนี่คืองามแท้ กูอยากเอาไปเฮ็ดนั่นเด้ นี่ละเอิ้นว่าดึงเข้ามาเป็นอุปาทาน โอ้ ต้นดูต้นนั้นขี้ร้ายเนาะ สู้ต้นแดงบ่ได้เนาะ นี่ละเอิ้นว่าอุปาทาน แต่ว่าทางผ่านพวกเจ้าเก็บเอาเบิดเลย ย่างไป เฮ้ย ก้อนหินก้อนนั้น คือวางอยู่จั่งซั้น เฮ้ย เนี่ย เขาเอิ้นประสาท เข้าใจบ่ล่ะนี่ นี่แหละพวกประสาท ละบ่เป็นเด้พวกนี้ นี่เทียบให้แบบนอกๆ ให้ฟัง ป้ายนั้นคือเก่าแท้หึ ขี่รถไปตามทาง โอ้ย ป้ายคือเก่าแท้หึ อันนั้นมันไผหึ เขาติดรูปผู้นั้น เขาโฆษณาหยังหึ เก็บเอาเบิดเลย จักว่านี่ เกิดเบิด เข้าใจบ่นั่น ตายแน่แม่ ตอนนั้นมันสิจักเองดอก มันสิสรุปเองดอก มันก็ไปนรก สรุปว่าไปนรก ก็คือเก่าแท้ เขาคือบ่เฮ็ดใหม่ เฮ้ย เสาไฟก็ยังแม่นหยังเนาะ สายอุญุอาญะอยู่ก็พากันเมี้ยน เฮ้ย ตายตอนนั้นแน่แม่ มึงสิได้ไปนรก มึงสิได้รู้จัก นั่นแหละพวกประสาทเป็นจั่งซั้น ก็เทียบเอาตัวบัดนี้กับทางใน ขนคิงลุกเวือ เฮ้ย คือเป็นแนวนี้ เฮ้ย เป็นหยังเนาะ กูต้องถามให้ผู้นั้น ถ้าได้คำตอบแล้วมันก็ไปเอาหาคำถามใหม่ รู้จักบ่ มันก็ไปหาคำถามใหม่ มันสิเกิดขึ้นอยู่เรื่อย เพราะฉะนั้นเพิ่นว่าสิ่งทั้งหลายทั้งปวง บ่ อันคำว่าธรรมนี่คือสิ่งทั้งหลายทั้งปวงเลย ถ้ามันมีความเกิดขึ้นเป็นธรรมดาก็ดับเป็นธรรมดา เจ้าของบ่ให้มันดับ เพราะว่าเจ้าของไปดึงมันเข้ามาคิด มันเลยเที่ยวเกิดอยู่นั่นแหละ ต้องเลิกคิด มันจั่งบ่เกิด เฮ็ดจั่งใดสิเลิกได้ เลิกในลมนั่นแหละ นี่คือวิธีของมัน ลมเท่านั้นเด้ ลมบ่มีความคิดเด้ คือยายลม แล้วบ่มีสมอง บ่มีความคิดอิหยังจั่งซั้น นั่นแหละ มันต้องละออกจากทุกอย่าง ละนี่เป็นแค่คำเว้า ละจริงๆ บ่มีคำเว้า บ่มีตัวเปรียบ บ่มีตัวเทียบซะเลย ด้วยซ้ำไป นี่เพียงแค่บอกซื่อๆ บอกวิธีมัน อยู่ในลมนั่นแหละ เอา มันเคยเห็นลมนิ่งได้คักๆ จักเทื่อหนึ่งแล้วบ่ ทุกคนเคยมีกันแล้วกันนา เนี่ยจั่งซี้ แต่ว่าหังไปจับแนวอื่นมันมา จับทางมันบ่ถืก เพราะว่าไปจับอย่างอื่น เดี๋ยวก็เรื่องนั้นเรื่องนี้เกิดปุ๊บปั๊บ พุ้น ไปอยู่นำเรื่องอื่นๆ นอกๆ นั่นแหละ จั่งว่าอยู่แค่นี้แหละ ถ้าเว้าตามพุทธเจ้าว่าเพียงแค่ปฐมฌาน เป็นผู้มีสติรู้อยู่ในการลมหายใจเข้าลมหายใจออก เป็นผู้มีจิตหนึ่งที่เพ่งอยู่ ตั้งอยู่ในอารมณ์ที่เป็นหนึ่ง อันที่สองมันก็ยังว่าเฮ็ดให้ก่อเกิดกำลัง ความคิดบ่เกิด แต่ว่าอุณาโลมเกิดเลย ละความคิดออกไปแล้ว ยังแต่อันอุณาโลมก็ไปอยู่ในความรู้สึกอันอิ่มเอิบซื่อๆ อันที่สามก็เหมือนกัน มันอยู่แค่นี้ มันอยู่แค่นี้แหละ อยู่แค่ปฐมฌาน เป็นผู้มีจิตหนึ่งที่ตั้งอยู่เพ่งอยู่ แล้วจั่งว่าให้ทุกคนแค่อยู่กับลมหายใจนี่ เข้าออกนี่ ความรู้สึกนี่ เกิดหยังขึ้นก็เห็นมันซื่อๆ ได้บ่ เดี๋ยวนี้หั้นนะ ยังเว้าอยู่ดูอยู่ เห็นโดยบ่คิดได้บ่ ถ้ามันกำลังสิคิดกลับมาลม แต่ว่าทุกคนต้องฝึกทำให้บ่อย ทำให้มาก ทำให้ชินเด้ อยู่กับลมนี่ แล้วมันสิเป็นเอาเองซะด้วยซ้ำไปบัดนี้ บ่คิดเลย เห็นเขาเฮ็ดนั่นเฮ็ดนี่ก็รู้อยู่ว่าเขากำลังตีกัน ฆ่ากัน ยิงกัน มุ่นอยู่ก็ซ่าง พี้ มันอยู่นำลมเฉย มันก็เบิ่งเฉยๆ นี่แหม นะ คำว่าวางเฉย วางเฉยบ่ได้คิดหยัง ได้เห็นซื่อๆ ได้ยินเรื่องราว ได้รู้ ได้เห็น ได้กินซื่อๆ เด้ เฉยอยู่ ความรู้สึกบ่เกิด อันตัวอันรองรับตัวเองแหม นั่นแหละ เอาตัวนี้มารองรับตัวเอง ยืนยันตัวเองเลย ความรู้สึกพอใจและบ่พอใจบ่เกิด นี่ตัวรองรับ นั่นแหละครับ ตัวเป็นเครื่องวัดตัวเอง เจ้าจะรองรับได้สั้นหรือได้ยาวเท่านั้น ถ้าได้ตลอดไปก็เป็นพระอรหันต์เท่านั้นแหละ คนที่ฆ่ากันได้ปาดคอกันตายอยู่ไสก็ซ่าง เรื่องราวของเขา เท่านั้นแหละ มันบ่มีความรู้สึกในความหวาดหวั่นคลานคลาม มันบ่มีแหม เป็นจั่งซั้น ความรู้สึกนี่พอใจกับบ่พอใจ หยังก็แล้วแต่ มันก็เบิ่งอยู่หั่น รู้จักบ่ มันบ่มีชีวิต รู้จักบ่ นั่นแหละ จั่งว่าจะไปสงสัยอันนั้นอันนี้หลาย เที่ยวหาเก็บเอาไปเบิด ว่าแต่เห็นหยังก็เก็บมาคิด ได้ยินเรื่องใดก็เก็บมาคิด ได้กลิ่นอิหยังก็เก็บมาคิด น้ำหอมหยังฮึ เหม็นหยังฮึ คือเหม็นแนวนี้ฮึ นะ อันว่าซั่น ขนคิงลุกซื่อๆ ก็เก็บมาคิด วับๆ แวบๆ แค่อันหยังประสาทตาก็เก็บมาคิด เลยเป็นประสาทใจต่อเลย ประสาทตา หลับตาลงมันเป็นพิบๆ แวบๆ นั่นน่ะ แล้วบัดนี้เลยเป็นประสาทใจ จักว่าล่ะ มันเก็บมาคิด นั่นแหละ ตา หู จมูก ลิ้น กาย กระทบนั่นนี่ เก็บมาคิด อยู่พอส่ำนี่แหละ หยุดคิดจั่งบ่เกิดเด้อ หยุดคิดก็คือหยุดเกิดเท่านั้นแหละ เท่านั้นแหละ พอ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะ คนที่ได้สภาวะจิตที่มันเกิดความปราโมทย์ขึ้นมา ก็คือคนที่บ่ค่อยคิดเรื่องร้ายๆ แม่นผู้ใดสิมาปรึกษาเรื่องร้ายๆ ก็ซ่าง มันสิบ่ค่อยรับ มันสิบ่ค่อยนำเอาเข้ามาคิดดอก เรื่องร้ายๆ เรื่องเห็นแก่ตัว เรื่องนินทาคนนั้นคนนี้ พวกนี้สิบ่นำเข้ามาคิด ให้แก้ปัญหาชีวิตแบบนั้นแบบนี้ให้ เขาสิบ่ค่อยนำเข้ามาคิดพวกนี้ แล้วก็คนที่มีสภาวะจิตปราโมทย์ ก็บ่คบคนพาลพร้อม แล้วก็บ่ไปไขว่คว้าใฝ่หาแต่สิ่งที่ต่ำๆ อิจฉาริษยาคนเนี่ย ต่ำๆ ก็ดี คนที่มีจิตปราโมทย์ก็คือคนที่มีเมตตา มีความรักผู้อื่นเสมอด้วยตน รักตนเสมอด้วยผู้อื่น คนพวกนี้สิคิดอยู่แบบนี้ มันสิบ่กล้าไปทำร้ายผู้ใด ไปลักของไผ คบก็คบเฉพาะคนที่มีความคิดดีเหมือนกัน เป็นคนสดใส เป็นคนร่าเริง สดใสร่าเริง บ่ค่อยประสาท บ่ค่อยคิดเอาเรื่องจุกๆ จิกๆ กับหมู่กับพวก กับไผก็แล้วแต่นำเข้ามา แม้กระทั่งเรื่องที่พ่อแม่เป็นคนมักจ่ม มักจ่ม มักบ่น กระแทกหลายๆ อย่าง สิบ่ค่อยนำสิ่งเหล่านี้เข้ามาคิดนะ ผู้ใดอยากได้สภาวะจิตที่ปราโมทย์ เป็นสภาวะที่เกิดขึ้นมาเอง อย่าลืมว่าคำว่าจิตปราโมทย์นี่ อยู่แค่ประตูพระนิพพานนั่นเด้ อยู่แค่ประตูพระนิพพาน เพราะว่ามันบ่นำเอาเรื่องร้ายๆ ของผู้ใดก็ช่าง ที่เกิดกับตนก็ช่าง มันบ่ค่อยนำเอามาคิดใคร่ครวญดอก สิคิดแต่แนวดีๆ ไผสิเว้าร้ายแนวใดก็ซ่าง เขาสิหักล้างด้วยความดี ไปคิดแต่แนวดีๆ มาหักล้างออก ลบออกพวกนี้ เขาสิชวนเว้าพื้นกันจั่งซี้ปุ๊บ มันบ่รับโลดดอก ว่าเกิดจากการสั่งสม สั่งสมการคบสมณะ แล้วก็หมู่บัณฑิตทั้งหลาย เขาสิบ่คบพวกคนพาลเด้ นั่นแหละ ถึงว่าเพิ่นว่าบ่ให้พวกเฮาไปคบกับคนพาล เสวนาจะพาลานัง อย่าไปสนทนา อย่าไปคบหา อย่าไปพูดคุย พูดจาด้วยกับคนพาล คนพาลในลักษณะคนพาล ไผสิเว้าเรื่องดีปานใดก็ตาม มันสิเอาทฤษฎีอย่างอื่นมาหักล้างในความดีผู้อื่น นั่นแหละคือคนพาล มันสิบ่ยอมยกย่องผู้อื่นว่าดี มันสิยกตนขึ้นมาบอกว่าแต่เจ้าของนั่นดี ผู้อื่นเลว นั่นแหละลักษณะคนพาล เห็นแก่ตัวหวงแม้กระทั่งชื่อเสียง สิยกย่องผู้นั้นผู้นี้ บ่กล้าเด้ สิรับความดีผู้อื่นบ่ได้ นี่คือลักษณะคนพาล เฮายกตัวอย่างดีๆ มันสิเอาตัวอย่างร้ายๆ สังเกตโลด คนคบกันอยู่ในนี่ก็ดี อยู่ไสก็ตาม ถ้าเฮาเว้าเรื่องดีๆ แนะนำไปดีๆ มันสิไปหายกหาเรื่องร้ายๆ เข้ามากลบเกลื่อน เข้ามาเพื่อเฮ็ดให้เห็นคล้อยตามไปนำมัน นั่นแหละคนพาล มันอยู่ในจิตตสันดานพวกนี้ มันจึงว่าบ่ให้ไปคบค้าสมาคมกับคนพาล นี่คือลักษณะคนพาล มีแต่พาลไปหาทุกข์เด้ เป็นจั่งซั้น เวลาชักชวนเว้า มักชักชวนเว้าพื้นคน คนพาล ลูกผู้นั้นบ่ดี ลูกผู้นี้บ่ดี อีนั่นบ่ดี บักนั่นบ่ดี เห็นแก่โตจั่งซั้นจั่งซี้ ผู้นั้นเป็นคนมักนินทาคนเด้อ จั่งซั้นจั่งซี้ว่า โตมันเองกำลังนินทาคนน่ะ มันบ่ได้รู้โตเด้ จั่งซั้น เนี่ย ลักษณะคนพาลเป็นแบบนั้น เป็นคนเรื่องมาก อยากได้เอาแต่ใจเจ้าของ คนพาล ทั้งเรื่องมากจุกจุกจิกจิก เพื่อจะให้คนอื่นยอมเจ้าของนั่นเอง ยอมแม้กระทั่งความเห็น หลายๆ อย่างนั่นแหละ ของคนพาล มักใส่ร้ายคนดอก นี่แหละอย่าคบ คุยนำแม้คำเว้าเดียว ก็จิตตกคำเว้าเดียวคือกันเด้ บ่ธรรมดาเด้ พวกเฮาจั่งว่าให้เลือกคบเฉพาะนักปราชญ์บัณฑิตทั้งหลาย เฮาบ่จักนักปราชญ์บัณฑิตเป็นใด คนที่ชักชวนไปทำบุญหม่องหั้นหม่องนี้ คนที่ชักชวนไปสวดมนต์ ไปภาวนา ไปสร้างกิจกรรมอีหยังที่มันเป็นสาธารณประโยชน์ นี่ คนพวกนี้สร้างประโยชน์ พวกนี้สิเริ่มการมีจิตปราโมทย์ คนมีจิตปราโมทย์เบิกบานร่าเริงเด้ ทุกข์บ่เป็น ไผเว้าแนวร้ายมาปานใดก็ซ่าง ยิ้มหัวอยู่ ยิ้มๆ หัวๆ อยู่ พอส่ำนั้น สิบ่รับเข้ามาคิด ถ้าเว้าเรื่องดีก็หั่งส่งเสริมกันเลย เว้าเรื่องดีที่มีประโยชน์นะ พวกนี้ เมื่อเกิดจิตปราโมทย์แล้วนี่เป็นสภาวะจิตที่มันสั่งสมเฉพาะสิ่งที่บ่รบกวนจิตใจ ในเรื่องเห็นแก่ตัวหรือเรื่องประสาท จุกๆ จิกๆ ความนั้นความนี้ คนพวกนี้บ่ค่อยคิดมาก สิคิดแต่แนวดีๆ คนพวกนี้ จั่งซั้น เมื่อจิตมันเกิดสภาวะปราโมทย์อันนี้แล้ว ปราโมทย์ ปัสสัทธิ มันจะเกิดความสงบเย็น คำว่าสงบเย็นนี่คือไม่เร่าร้อน ไม่กังวล ไม่เดือดร้อนกับคำเว้าของบุคคลผู้อื่นเลย คำเว้าไผกะซ่าง มันสิบ่เอาเข้ามาเดือดร้อนเลย พูดดีหรือพูดร้ายก็ช่าง มันสิรู้อยู่ในจิตของมันเอง ปัสสัทธิเกิดความสงบเย็น แล้วมันสิแผ่ซ่านออกมาทางร่างกาย ทางร่างกายเฮาสิเกิดความขนลุกขนพองสยองเกล้า ปีติเกิด อันเกิดจากปราโมทย์ จิตปราโมทย์ จิตปัสสัทธิ ปีติเกิด แล้วแผ่ออกมาทางร่างกาย ขนลุกขนพอง อิ่มเอิบภายในใจ นั่นแหละ ตอนนี้รวมลงมาตรงว่า เรื่องจิตตัวนี้สิตั้งมั่น เรียกว่ามันเป็นสมาธิโดยธรรมชาติ เป็นสมาธิธรรมชาติเลย บ่ได้ไปนั่งฝึก บ่ได้ไปนั่ง บ่ได้ไปยืน บ่ได้ไปเพ่ง บ่ได้ไปอิหยัง เนี่ย มันสิรับเอาแต่เฉพาะสิ่งดีๆ เมื่อเกิดจิตปราโมทย์เกิดขึ้นมาแล้ว ปราโมทย์ ปัสสัทธิ จิตสงบเย็น ปีติเกิดแผ่ซ่านออกมาทางร่างกาย มีความอิ่มเอิบ ร่าเริง คนพวกนี้ร่าเริง เรียกว่าสมาธิ เกิดจิตตั้งมั่น มันสิตั้งมั่นเฉพาะกุศลอย่างเดียว คือมีแต่คิดถึงแต่สิ่งดีอย่างเดียว นั่นแหละ ก็เข้าสู่หมวดแห่งอุเบกขา พวกนี้แค่วางความเห็นในทุกอย่างนิดเดียวแล้วเข้าสู่ลมหายใจ คือแค่อานาปานสติ พวกนี้เหมือนกับบ่ฝึกเด้ พวกนี้ เหมือนกับบ่ได้มานั่งสมาธิอีหยังมากมาย เคร่งเครียดอีหยังมากมาย พวกนี้ธรรมดา ธรรมดา เป็นคนที่ถิ่มอารมณ์เร็ว ละนันทิเร็ว ถิ่มเร็ว พวกนี้ และเป็นสมาธิธรรมชาติ เวลาเห็นรถติดลม เห็นคนกำลังแบกของหนัก หรือเฮ็ดของหล่น พวกนี้สิมักซอยเขา ซอยเขา บ่ได้คิดมากเด้ ซอยนี่ซอยไปซื่อๆ ซอยเขาขึ้นไปแล้วก็แล้ว เก็บของตกได้ก็เอาคืนปั๊บ รถติดลมก็ซุกซอยกันขึ้น หาวิธีคิดค้นซอยให้เขาพ้นออกจากความติดลมหม่องนั้น เนี่ย ผู้ใดเว้าความบ่ดีมาปุ๊บ ดึงสิ่งที่ดีมา คือที่มันมีอยู่แล้วในอนุสัย ในสันดาน มันมีอยู่แล้วในตัวของมันเอง เพราะว่ามันบ่สั่งสมเรื่องร้าย ถ้าคนร้ายนี่ ไผเว้าเรื่องดีก็ซ่าง สันดานมันสิดึงขึ้นมา เพื่อสิหักล้างในทฤษฎีทันทีเลย เป็นจั่งซั้น แต่พวกนี้ก็เกิด เขาสั่งสมของเขาไปเรื่อยๆ เลย เลยเกิดเป็นสมาธิธรรมชาติ เวลาเขาฝึกหัดก็มีอยู่ มีอยู่ เขาหังบ่ได้เคร่งเครียดในหลักการ บ่แม่นว่านั่งจมอยู่กับการนั่งในสมาธิ ติดสมาธิลักษณะนั้น ลักษณะว่านั่งอยู่อย่างเคร่งเครียด ยืนเดินอย่างเคร่งเครียดก็บ่แม่น และจิตมันสิดิ้นรนค่อย จิตมันสิใค่คว้าเอาเฉพาะคำพูดที่ดี การกระทำที่ดี คำเว้าที่ดี ที่ให้ก่อเกิดกำลังใจ บ่ว่าจะเป็นคำเว้าไผก็ช่าง การกระทำที่ดี บ่ว่าของไผก็ช่าง มันสิดึงเข้ามาเป็นคติเป็นตัวอย่างเด้ จั่งซั้น บัดนี้มันเลยเกิดสภาวะจิตปราโมทย์ อิ่ม อยู่จั่งซั้น อิ่มเอิบ เป็นคนสดใส เป็นคนร่าเริง บ่ซีเรียส คือบ่ทุกข์หยังเลย สบายสบายอยู่จั่งซั้น นั่นแหละ จิตมันอิ่มมันสุข เลยเอิ้นว่าจิตปราโมทย์ เมื่อปราโมทย์แล้วก็ปัสสัทธิ ปัสสัทธิคือมันบ่ฟุ้งซ่าน มันบ่คิดมาก มันบ่ประสาท มันบ่ประสาท มันก็เลยเกิดความสงบเย็น เมื่อเกิดความสงบเย็นตรงนี้แล้ว ปีติก็เกิดแผ่มาทางร่างกาย อิ่มเอิบ รู้สึกว่าจิตก็เบา กายก็เบา นั่นแหละเอิ้นว่าสมาธิเอง เกิดเป็นสมาธิโดยเฮาบ่รู้จักว่าเป็นสมาธิ จิตมันตั้งมั่น เมื่อจิตมันตั้งมั่นแล้ว มันบ่เอียงซ้ายเอียงขวา มันไม่รัก มันไม่เกลียดเด้ มันเลยเป็นอุเบกขานะ เป็นอุเบกขา นี่เรียกว่าสมาธิธรรมชาติ โดยการสั่งสมเอาเฉพาะสิ่งดี คนพวกนี้แค่วางความเห็นต่างๆ ทั้งเบิดแล้วปุ๊บ เข้าสู่ลมหายใจปั๊บ ผู้ใดเฮ็ดไปเรื่อยๆ ลักษณะนี้ก็ได้ เข้าสู่ลมหายใจ คือคนบ่ปฏิบัตินี่เบิ่งอย่างหนึ่ง แต่ว่าเขาปฏิบัติทางจิตของเขาเลย ทางความคิดของเขาเลย ว่าสิตายคนพวกนี้นี่ เขารู้จักอยู่แล้ว ว่าอันใดสงบ ว่าอันใดเย็น เขารู้จักอยู่แล้วในตัวเขาเอง เพราะเขาสั่งสมมาเรื่อยๆ ในสุดท้ายแล้วเขาแค่เข้าสู่เพียงลมหายใจ อานาปานสติ บ่คิดหยัง นิพพานเลย พวกนี้ได้ปรินิพพานแน่นอน นั่นแหละ คือว่านั่นแหละ เป็นไปตามความฝึกหัดของไผของมัน ความฝึกหัดความเพียรของไผของมัน ผู้ใดมักแบบใดก็เฮ็ดเอา มักแบบใด แต่เฮาหมายถึงว่าไปทางกุศลเด้ บ่ได้เอาอกุศล ไปทางดี ไปทางที่เป็นประโยชน์ และทุกคนที่เกิดขึ้นมานี่ เคยทำประโยชน์ โดยบ่ได้หวังสิ่งใดตอบแทนจักคนหรือยัง เบิดชีวิตแต่เกิดมานี่ อย่าเพิ่งคิดว่าเจ้าของเป็นคนมีประโยชน์เด้อ ถ้าหาอยู่หากินร่ำรวยมาหยังก็ซ่าง เรียนสูงแบบนั้นแบบนี้ แม้กระทั่งว่าอาชีพการงานบ่เคยเบียดเบียนทำร้ายผู้ใดให้เสียชีวิตทรัพย์สินเลยนี่ หากินโดยสุจริตโดยโลกนี่ สุจริตแบบโลกๆ นี่ ว่ากูบ่เคยทำร้ายเบียดเบียนไผ กูบ่เอาเปรียบไผ หาอยู่หากินแบบนั้น ก็อย่าเพิ่งว่าเจ้าของเป็นคนมีประโยชน์เด้ เพราะพวกเฮาบ่เคยเข้าใจคำว่าเสียสละ หรือทำเพื่อผู้อื่นโดยไม่หวังสิ่งใดตอบแทน ฟังดีๆ เลย ถ้าเกิดมาทำประโยชน์ให้ผู้อื่นหรือยัง มันมีแต่ประโยชน์ตนเอง ประโยชน์ตนเอง เห็นแก่ตัวเต็มๆ นั่นแหละ เฮาสิเข้าใจคำว่าปล่อยวางได้จั่งใด เฮาบ่เข้าใจเลยว่ายึดมั่นถือมั่น นั่นแหละ มีแต่เกาะเกี่ยวไว้ กุมไว้ บ่ได้เห็นโทษแห่งคำว่ายึดมั่นถือมั่น บ่ได้เห็นโทษตัวนี้ บ่รู้จักคำว่าอนิจจัง ทุกขัง อนัตตาหรอก บ่รู้จักแน่นอน นั่นแหละ พวกเฮาใช้ธรรมชาติของโลก น้ำ ต้นไม้ แผ่นดิน ภูเขา หรือทรัพยากรที่มันเกิดโดยธรรมชาติ หรือผู้อื่นปลูกไว้ก็ช่าง พวกเฮานี่มีแต่เอานำใช้ เอามาใช้ แต่ว่าเคยเฮ็ดชดเชยคืนโดยบ่ได้คิดหยัง แต่ละคนเคยปลูกต้นไม้ในสาธารณะ จนว่าใช้ได้น่ะ มันมีอยู่บ่ เอาแค่ต้นเดียวนี่ก็ได้ บ่แม่นปลูกอยู่เฮือนเจ้าของเด้ ปลูกอยู่เฮือนเจ้าของมันหวงไว้คือเก่านั่นแหละ บักม่วงกู บักม่วงกู ถ้าแม่นมีมดมาเจาะมาแทง หายามาฉีดฆ่ามันตายนั่น คิดดีๆ เด้อแต่ละคน ฆ่ามันตายมันเป็นของกู แต่ว่าโดยทางโลกว่าบ่เคยไปเบียดเบียนไผ นั่นบ่เบียดเบียนไผโดยคน แต่ว่าเบียดเบียนสัตว์อยู่ นั่นแหละ นั้นเจ้าสิทำงานสุจริตโลก เจ้าก็อย่าคิดว่าเจ้าดีเด้ เจ้ายังสิยึดมั่นถือมั่น แล้วก็เวียนว่ายตายเกิด ในสิ่งที่ว่าตัวกูของกูคือเก่าเด้ และไปพิจารณาเบิ่งแต่ละคน เคยทำประโยชน์เพื่อผู้อื่นโดยบ่หวังสิ่งใดตอบแทนบ่ หาก็หามาเลี้ยงปากเลี้ยงท้องเจ้าของคือเก่านั่นแหละ แต่ว่าลองเอาให้ผู้อื่นโดยบ่หวังเบิ่งก็ดู แม้กระทั่งการให้ทานนี่ มันยังบ่ได้ให้ทานโดยบ่ยึดเด้ มันให้ทานโดยยึด ว่าถ้าให้ทานหยัง ใส่ซอง 20 บาท 100 หนึ่ง ปรารถนานั่นปรารถนานี่ ขอนั่นขอนี่อยู่นั่น เห็นบ่ล่ะ ขอสารพัด ขอสวรรค์ ขอวิมาน ขอไปเกิดเป็นลูกพ่อแม่เดียวกันอีก ขอไปเกิดเป็นผัวเป็นเมียกันอีก ขออายุยืนอีกนะ ขออายุยืน ขอบ่เป็นโรคอีก จั่งซั้นล่ะ นั่นแหละ จั่งว่าขนาดให้ทานนี่มีโอกาสที่ทำได้ง่ายที่สุด ที่พระพุทธเจ้าสั่งสอน แต่ว่าเฮาบ่เคยน้อมเข้ามา สิประสาหยังก็ไปหาปลูกต้นไม้ให้ผู้อื่นใช้ สิประสาหยังก็ไปขุดบ่อน้ำ สิประสาหยังก็ไปสร้างถนนหนทาง สิภาษาหยังกับการไปสร้างสะพานคนเดินฟรีๆ เอาแม่ ขนาดว่าเจ้าของทานเงิน 100 หนึ่ง 200 มันก็ยังขอตะพึดตะพือไป มันก็ยังแลกสิ่งนั้นสิ่งนี้ บ่มีความว่าเสียสละ มีแต่ผูกเข้า หมั้นเข้า ยัดเข้า ยึดเข้า นั่นแหละ เลยบ่เห็นคำว่าอนิจจัง ทุกขัง อนัตตา บ่เห็นคำว่าความเปลี่ยนแปลง บ่ได้เห็นสิ่งเหล่านี้ง่ายๆ เด้ แล้วคำว่าปล่อยวางจักมันอยู่ไส บ่เห็น และไปคิดเบิ่งในตัวเองดีๆ ไผก็ดี ตั้งแต่เกิดมาทำงานสุจริตตลอด บ่เคยเบียดเบียนไผ บ่เคยเอาเปรียบไผ อย่าคิดดีๆ ให้มันลึกไปกว่านั้น เคยฆ่าสัตว์บ่ จั่งซั้นแหละ ทุกๆ คนนี่คิดเบิ่งดีๆ เบิดมานี่ จักหน่อยมันก็ตายถิ่มเบิด อยู่ในนี่ มีผู้ใดยังดอก เราเคยคืนประโยชน์ เคยคืนทรัพย์ เคยคืนสมบัติ อันเป็นธรรมชาติของโลกหรือยัง ปลูกต้นไม้ในสวนก็ปลูกไว้เจ้าของเด้ ปลูกยูคาบ่ก็ขายเอง สิปลูกต้นหยังก็แล้วแต่ก็ปลูกไว้ขายเอง ดีบ่ดีบ่ได้ปลูก ได้รับมรดกพ่อแม่มา ขายต้นไม้ต้นดู่ ขายต้นกุ่ง ขายต้นจิก ขายต้นยาง ปลูกกกยางก็ไว้กรีดยางไว้เลี้ยงของ แต่ว่าที่ว่าสิเฮ็ดให้เพื่อผู้อื่นมันมี คิดเบิ่งดีๆ เด้อ แต่ละคน ต้นไม้ต้นหนึ่งก็เคยปลูกอยู่ว่า แต่ว่าตัดนี่นับประมาณบ่ได้เด้ ตัดนี่นับบ่ได้เลย จักผู้ใดปลูก จักมันอยู่ไส จักเป็นของไผ ของสาธารณะ ตัดโลด นั่นแหละ ไปคิดเบิ่ง แต่ละคนเคยเกิดมามีประโยชน์บ่ มีแต่เป็นโทษทั้งนั้นแหละ มีแต่ยึดว่า แนวง่ายที่สุดที่เฮาเห็นง่ายที่สุดนี่นะ เฮาไปหาเงินมาได้โดยสุจริต บัดนี้ขนาดมาทานแล้ว มันยังมาซื้อเอาอายุยืน ซื้อเอาความบ่มีโรค ซื้อเอาความรวยกว่าเก่า นั่น มันเอามาแลกเด้นั่นน่ะ ว่าแต่ทานข้าว 20 บาท อยากถืกลอตเตอรี่รางวัลที่ 1 แจ็คพอต อยากอายุยืนพร้อม บ่เจ็บบ่ไข้บ่ป่วยพร้อม บ่พลัดพรากจากสิ่งที่รักพร้อม มันบ่ได้ขอให้แต่เจ้าของผู้เดียว มันขอให้ผู้อื่นพร้อม ลูกเต้าเหล่าหลานคนนั้นคนนี้ ขอให้พ่อขอให้แม่ นั่นแหละ มันได้ฟังธรรมพุทธเจ้าบ่เข้าใจ นั่นแหละ จั่งพวกนี้มาฟังดูๆ ถ้าอยากรู้จัก ฟังดูเข้าดูเข้า ค่อยเข้าใจ ค่อยมีความเห็นตามความเป็นจริงแบบนั้น ความเห็นตามความเป็นจริง เป็นจริงว่าหยัง เฮาทุกข์เพราะว่าเฮายึด เพราะว่าเฮายึด ความร่ำรวยก็ยึด มันธรรมดาเด้ คน 100 ปีแล้วยังมาถวายเงินอาจารย์ปั๊บ สาธุเด้อ อาจารย์ ที่ผู้ข้าอายุยืนเด้อ มันสิยืนไปฮอดไส มัน 99 ปีแล้วแหม สิยืนไปหม่องใดอีก เฮาก็ฮ้องใส่โดนแล้ว โอ้ย มันพอตายก็โดนแล้ว ถ้าอยู่ยืนไปกว่าเก่า มันสิเพิ่มบาปกว่าเก่า มันคิดแต่แนวบ่ดีเนาะ คิดตั้งแต่อยากอายุยืน คิดแต่ยึดมั่นถือมั่น บ่ได้เห็นเลย พุทธเจ้าสอนอนิจจังอนัตตา อันแล้วจั่งซั้นแล้ว สอนการเกิดเป็นทุกข์ ทุกข์เพราะว่าหยัง เกิดมาแล้วก็ต้องหิว ต้องร้อน ต้องหนาว ต้องเจ็บ ต้องไข้ ต้องป่วย พลัดพรากจากสิ่งที่รัก สุดท้ายก็ย้านตาย ก็ตายซ้ำคือเก่า นั่นแหละ บอกว่าคนที่แม้นมีชีวิตอยู่เพียงแค่วันเดียว แต่ว่าเห็นสัจธรรม เห็นความจริง เห็นอนิจจัง เห็นทุกข์ในการเกิด แล้วเห็นอนัตตาในความแตกดับเสื่อมไปนี่ ยังมีค่ายิ่งกว่าคนมีชีวิตอยู่ 100 ปีเด้ เพิ่นจึงบอกว่า เห็นอนิจจังทุกขังอนัตตาแม้เพียงชั่วขณะจิตเดียว ยังมีคุณค่ายิ่งกว่าคนที่มีอายุถึง 100 ปี 100 ปีเจ้าก็หากินแต่เจ้านั่นแหละ เจ้าก็บ่แบ่งปัน แม่นแบ่งปัน สมมุติว่าซอยเหลือพี่น้อง พวกเจ้าก็มีความหวัง แลกคือเก่า ฮอดยามนั้นมันตกทุกข์ได้ยากมา มึงอย่าลืมกูเด้อ ก็ว่าคือเก่าล่ะ แต่เขาบ่ซอย เวลาเจ้าของลำบากมาเว้าแนวนี้อีก คนนี้ละคุณ บ่จักบุญคุณคน นั่นก็ยังเฮ็ดเพื่อเจ้าของคือเก่าอยู่ อยากให้เข้าใจคำว่าเฮ็ดเพื่อผู้อื่นโดยบ่หวังสิ่งใดตอบแทน คำขอบคุณเฮาก็บ่เอานี่ไง เคยเฮ็ดหรือยัง แต่ละคนเกิดมาตายถิ่มหลายคนแล้ว แต่ว่าบ่รู้เรื่องหยัง ตายถิ่มซื่อๆ นี่ จากโลกมนุษย์อันนี้เลยบ่ได้คืนประโยชน์ บ่ได้คืนธรรมชาติที่เจ้าของเคยเอามันมากินมาใช้ ต้นไม้ก็เอาไปเท่าใดแล้ว ภูเขาก็ถล่มทลายไปเท่าใดแล้ว แม่นบ่ล่ะ น้ำสร้างก็ น้ำสร้าง น้ำบ่อ จักผู้ใดขุดไว้ กูของเขาไปกินอย่างเดียว บ่ฮู้จักว่าต้นเหตุสาเหตุมาจากไส เฮ็ดเพื่อหยังอีก ทั้งขนาดนั้นเด้ บ่ธรรมดาเด้ กินสัตว์กินผู้อื่นไปเท่าใดแล้ว เคยปล่อยมันไปโดยที่บ่ได้หวังสิ่งใดตอบแทนเลย ปล่อยสัตว์ พวกปล่อยนกก็ว่าอยากเป็นอิสระจากหนี้วะ ธรรมดาบ่ เป็นหนี้เท่านั้นเท่านี้ ผู้ข้ามีชีวิตอิสระเด้อ ว่า ท่องเที่ยวคุยดูดังนก ว่าซั่น โอ้ย มึงได้เป็นนกแน่ๆ แต่มึงคิดนำนก สัตว์เดรัจฉานก็สัตว์ แต่ของประเสริฐกว่านั้น แต่ว่าบ่เข้าใจคำประเสริฐของเอง กินไข่มดแดงก็เท่าใดแล้ว กินขั่วแมงจีนูน กินป่นกบป่นเขียด ป่นปูป่นปลา ไปเท่าใดแล้ว กินเป็ดกินไก่ไปเท่าใดแล้ว อันแล้วจังซั่นแล้ว แต่เวลาไปปล่อยมัน ปล่อยบ่กี่โตดอก ปล่อยปลาลงน้ำใหญ่ สาธุเด้อ ผู้ข้าเป็นเศรษฐีโลด แม่นบ่ล่ะ ปล่อยปลาไหลก็อยากมีชีวิตไหลลื่น เฮ็ดกิจการงานไหลลื่น ว่าซั่น จังซั่นแหละ อยากปล่อยเต่าก็อยากอายุยืน มันบ่ได้รู้จักว่ามันสิตายอยู่บ่ มันสิยืนส่ำใด นั่นแหละ ให้ไปพิจารณาให้เห็นความจริง ธรรมะนี่บ่เคยแบ่งแยก บ่ว่าชนชาติศาสนาใด ทั้งเบิด บ่แบ่งแยก ธรรมะแปลว่าอนิจจัง ทุกขัง อนัตตา ทุกสิ่งทุกอย่างหาความจีรังยั่งยืนบ่ได้ ผู้ใดเข้าไปยึดมั่นถือมั่นเป็นทุกข์เสมอกัน สุดท้ายแล้วก็สู่ความแตกดับคือตายเสมอกันเด้ ทุกชนชาติศาสนานี่ ชาติกู ศาสนากู ตัวกู ของกู นี่แหละเป็นเครื่องกั้นธรรมะ เป็นเครื่องกั้นความจริงที่เฮาเพิ่งสิเห็นได้ กั้นความจริง ทุกชนชาติศาสนาบัดนี้ ลองเอาธรรมะเข้าไปใส่ เอาความจริงเข้าไปใส่ เกิดแก่เจ็บตายหิวร้อนหนาว เจ็บไข้ได้ป่วยไม่สบาย เสมอกันเบิด สุดท้ายก็ตายเสมอกันเบิด และสิ่งที่มันฝังอยู่ในใจของแต่ละคน ทุกคนปรารถนาความสุข สงบสุขสันติเหมือนกันหมด บ่ได้เกี่ยวกับว่าศาสนาใดอีก บ่ได้เกี่ยวกันเลย นี่คือธรรมะ แต่ว่าอย่าเอาคำว่าประเทศนั่น ประเทศนี้มาเป็นเครื่องแบ่งแยกเพื่อยกตน หรือเอาการศึกษามาเข้าเป็นการเทียบชนชั้นวรรณะ ว่ากูเรียนสูง กูนี่เรียนต่ำเป็นคนเลว บ่แม่นเด้ รวยจนเรียนสูงหรือบ่ได้เรียนก็ซ่าง บ่ได้เกี่ยวกับการว่าพวกคนขอทานสิเป็นคนเลว บ่แม่นเด้ ดีกว่านักการเมืองล้านๆเท่า เทียบบ่ได้เลยซ้ำ เทียบแล้ว เขาขอกินเด้ เขาบ่ได้โกงกิน ข่มเหงกิน หรือเอาเปรียบกินเด้ พวกนี้ อันแหละจั่งว่าต่างกันมาก คนรวยบ่แม่นว่าสิเป็นคนดี คนรวยดีก็มี ถ้าเสียสละ คนทุกข์ คนบ่มีหยังก็ซ่าง ทุกข์ดีก็มี เขาเสียสละ พวกทุกข์ๆนั่นแหละ เสียสละกว่าคนรวยอีก แม่นบ่ล่ะ นั่นแหละ คือพวกที่เขามาเฮ็ด ปลูกต้นไม้ นี่เป็นสาธารณะ นั่นเขาเริ่มรู้จักคำว่าเสียสละแล้ว บ่ได้หวังหยังเด้ ปลูกไว้ก็บ่เป็นเจ้าของอีก บ่เป็นของเจ้าของอีก นั่นแหละ บัดนี้สัตว์ก็ได้กิน คนก็ได้กิน สัตว์ได้อาศัยอยู่ คนก็อาศัยอยู่ ขุดบ่อน้ำ นั่น กินไปเบิดทุกคน สัตว์ก็ได้กิน คนก็ได้กินพร้อม นี่แหละจั่งว่าคำว่าเสียสละ แต่ของเองเด้ เสียหรือยัง จักไปตักน้ำสร้างไผมากิน จักเอาน้ำบ่อบาดาลไผมากิน จักไปอาบน้ำไผเนาะ แต่เคยรู้จักเบื้องหลังของมันอยู่บ่ ว่ามันมีที่มาจากไส มาจากความเสียสละของไผ ตัวเองเคยเสียสละหรือยัง ต้นไม้ที่ตัดมาใช้ มาปลูกบ้านสร้างเรือน มาเฮ็ดฮั้วเฮ็ดสวน มาเฮ็ดอ้าวผ้า มาเฮ็ดหลายๆอย่างที่เป็นเครื่องใช้ ไผปลูก เจ้าของเคยปลูกอยู่บ่ เจ้าของเคยเฮ็ดคืนเขาอยู่บ่ คืนโลกนี่แหละ บ่ได้คืนแนวอื่น นั่นแหละ ถ้าเฮาบ่รู้จักตัวนี้ เฮาบ่จักการเสียสละคืน เฮาก็สิบ่รู้จักคำว่าอนิจจัง ทุกขัง อนัตตา บ่จักอริยสัจสี่ บ่ฟังคำสอนพระเจ้าบ่ออก พวกนี้ ฝึกหัดกันเข้าวัดดูๆแหน่ เกิดมาตายเบิดได้อยู่นี่ บ่มีไผบ่ตาย นั่นแหละ พอ เฮาปฏิบัติธรรม คือกำลังค้นหาความจริงของตัวเอง ความจริงของตัวเองก็คือว่า เนี่ย เฮาเกิดมานี่ เพื่ออยากได้หยัง อยากเป็นหยัง มีความกังวลเร่าร้อน เป็นทุกข์ หรือมีจุดหมายใดในชีวิต เบิดชีวิตเฮานี่ ที่เฮาเห็นอยู่นี่ ใหญ่มา หาผัวหาเมีย เลี้ยงลูก เฒ่าแก่ แล้วก็ตายฮ้องไห้ไปนำกันกับผู้ตายมั่ง ในระหว่างท่ามกลางชีวิต หาอยู่หากิน หาซ่อนกบ หาซ่อนฮวกกิน หาไข่แมงดา ขั่วตั๊กแตน ขั่วแมงจีนูน ขั่วหอย มาเลี้ยงปันกันกิน แล้วก็มีเรื่องนั้นเรื่องนี้ ก็เว้าเอาชนะกัน เอาผิดเอาความ เอาหลายๆอย่างที่อยากชนะกัน มันมีเท่านี้บ่ชีวิตเฮาเนาะ บางคนมีนาได้มูลมา อวดนามูล บางคนก็อวดนาซื้อ บางคนก็อวดรถ อวดของสิมีอยู่ อวดว่าเจ้าของรวย อวดว่าเจ้าของมีเงิน มันมีส่ำนี้บ่ชีวิตเขานะ เดี๋ยวก็เฒ่า เดี๋ยวก็ป่วย เข้าโรงพยาบาล เป็นโรคนั่น เป็นโรคนี่ ไปรักษานั่น ไปรักษานี่ โอ้ย เขาว่าจั่งซั้น เขาว่าจั่งซี้ ป่วย เป็นนำนั่น เป็นนำนี่เนาะ มีเท่านี้บ่ชีวิต เลี้ยงลูกไปก็หวังว่าให้ลูกใหญ่ขึ้นมา ให้เขาแต่งงาน มีครอบครัวที่ดี มีผัวดี มีเมียดี ได้หลานดี มันมีเท่านี้บ่ เบิดชีวิตอันนี้เนาะ แล้วคิดเบิ่งแหน่ หาอยู่หากินลำบากแบบใด บางคนก็มีต้นหมากม่วงหมากลำไยนำไฮ่นำนา ก็หวงต้นม่วงต้นลำไยนำไฮ่นำนา ผู้ใดไปลัก ผู้ใดไปขอกินก็บ่ได้ จ่มด่า แค่หมากหุ่งป้อหน่วยเดียวก็หวง บักเขียบกะดันหมู่นั้นเนาะ หมากม่วงกะดันหมู่นี้ก็หวงกัน มันมีส่ำนี้บ่ เบิดชีวิตคนนี่เนาะ บางคนก็อวดทรงผม อวดแข้ว แข้วงาม ยิ้ม ยิงแข้วนั่น ยิงแข้วนี่ อวดสีสบ ทาปากแดง เปดเลด พื้นลื่น อวดกัน สีนั่น สีนี่ เฉดสี ว่ะ โอ้ย จักว่าแม่นอิหยัง เขามีเท่านี้บ่ชีวิตเขาเนาะ บางคนน่ะ อวดกางเกงในกันก็มี อวดยกทรงกัน อวดกางเกง อวดเสื้อ อวดผ้า เนาะ โอ้ย มันมีเท่านี้บ่ชีวิตเขา แต่ละคนเนี่ย ได้ลูกมาก็ ลูกก็บ่ทันได้ใหญ่ ย่องเอาแล้วก็มี บ่ทันใหญ่อยู่เด้ หากะเกิดมันก็เอาไปย่อง ก็ไปอวด ก็ไปอ้างกันล่ะ ตลกเนาะ ชีวิตคนเนี่ย ส่งลูกไปโรงเรียน ส่งหลานไปโรงเรียน เว้าพื้นย่องหลานดี เว้าพื้นลูกผู้อื่น หลานผู้อื่น บางทีก็เว้าพื้นลูกหลานเจ้าของเอง หลายอันหลายอย่าง มีตั้งแต่สารพันบรรยายความอิหยังก็บ่รู้ในตัวเองนะ ก็สิเว้าว่าความหลงนั่นแหละ บรรยายว่าลูกจั่งผู้ใดเรียนดีแน่ หรือว่ามีผู้มาย่องแน่ ก็เอาขึ้นไปยกไปอวดไปอ้างกัน แล้วก็ไปทับถมเปรียบเทียบ ผู้นั้นบ่ดี ผู้นี้ดี ไป วนอยู่แค่นี้บ่เนาะ วัฏสงสารอันนี้แหม จุดหมายมันอยู่ไสล่ะ ในแต่ละคนแต่ละคนนะ และแต่บ่ฟังความจริงคือธรรมะ ที่ผู้เพิ่นค้นพบพ้อมา คือพระพุทธเจ้าค้นพบพ้อมา เฮาบ่มีความเปรียบเด้ เฮาสิบ่มีความเปรียบความเทียบความเห็นเด้ คือคนที่วังวนอยู่ ตั้งแต่เกิดมาในครอบครัวนี่ก็พากันหาอยู่หากิน ส่อนฮวก ส่อนฮวก หาสั่นมะขามมากิน นึ่งมะขามกิน ขัวหอยกิน ตึกแหกิน งมปลา ปลูกผัก ปลูกหญ้า ปลูกบักอึ เฮ็ดนั่นเฮ็ดนี่ ผู้ใดได้หน่อย ผู้ใดได้หลายก็อวดกัน ผู้นั้นบ่หมาน ผู้นี้หมาน ผู้นี้โชค ผู้นี้บ่โชค ตลกสิ้นดีเนาะ นี่แหละ แต่ผู้มาขึ้นมามีอันนั้นนี่แน่ก็ว่า ไปเรียนหนังสือจบ ม.นั่นจบ ม.นี่ ผู้ไปเรียนมาแล้วก็หาอวดอ้างข่มเหงคนเนาะ มันแปลกดีเลยเนาะ สัตว์เอ้ย สัตว์ นั่นแหละ สัตว์เป็นจั่งซั้น เกี่ยวข้องหมกมุ่นวุ่นวายอยู่กับการหาอยู่หากินสืบพันธุ์ ส่งลูกเรียนหลาน หลายอย่าง สุดท้ายก็เจ็บไข้ได้ป่วยนั่นนั่นนี่นี่ ตายจากกันก็ไห้ฮ้องนำกัน จัดงานศพก็หลงพะวงกันไป เฮ็ดผิดเฮ็ดถูก ไปสวรรค์ไปนรก สาปแช่งกัน ยกย่องกัน วนไปได้มาเสียไป มันเป็นจั่งใดล่ะ นั่นแหละ มีผู้ใดเคยเห็นอยู่บ่ ความจริงอันนี้ไหม คือความจริง ความจริงของชีวิตของทุกสรรพสัตว์ บ่ได้ว่าฝรั่งอังกฤษ บ่ว่าคนไทย บ่เกี่ยวกับศาสนาเด้ เฮาเว้าเรื่องธรรมะ เฮาเว้าเรื่องความจริงของทุกสิ่ง ทุกชีวิตสรรพสัตว์ บ่ว่าสิเป็นนิโกรอังกฤษ หาอยู่หากิน พวกนั้นอยู่ในเมือง ที่จริงของเขาก็บ่แม่นแห้งแล้งดอก แต่ว่ามันบ่มีปัญญาซื่อๆ นะ หาขุดเผือกขุดมันมาปั้นน้ำกิน ต้นงิ้วใหญ่ต้นงิ้วน้อย หาเอาปั้นน้ำกิน หากินไปแล้วก็ตายไป ไห้นำกัน ผู้ใหม่ก็ตายไป ผู้เก่าเกิดขึ้นอยู่ พอส่ำนี้บ่เนาะ หาปูหาปลา ปลาดุก ปลาช่อน ปลาเข็ง ปลาหมอ ปลาซิว ปลานั่นปลานี่ ซ่อนกุ้งซ่อนฮวกมาสู่กันกิน เลี้ยงกันไป ป้อนกันไป ก็ตายไปไห้นำกันเนาะ มันตลกเด้เนาะ เฮามาคิดเบิ่งก็ดี บางคนก็มีความหวังหยังบุ นั่นล่ะคำว่าหลง เอิ้นว่าหลง หลงคือบ่รู้หยังเลย บ่จักหยังเลย เอิ้นว่าอวิชชา ภาษาบาลีว่าอวิชชา หลง บ่ฮู้จักทางออกจากทุกข์ บ่ฮู้จักทุกข์ บ่ฮู้จักทุกข์ บ่ฮู้จักหนทางแห่งการดับทุกข์ บ่จักสาเหตุทุกข์ บ่จักทุกข์ดับ จักเป็นจั่งใด มีแต่หาอยู่หากิน หาได้หาดี หามีหาเป็น หา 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 แล้วก็ตายไป ตายไป ก็บ่มีผู้ใดสิได้อันหยังเป็นหยังอย่างในโดยวัตถุ แต่ว่าสิ่งที่ได้ก็มี ที่มันเกิดมันตายไปกับใจ มันเกิดไปกับใจ ไปเกิดใหม่ เป็นใหม่ พอส่ำนี้แหม อารมณ์ ความพอใจ คนนั่นคนนี้ พอใจ คิดฮอดผัว ฮอดเมีย ฮอดลูก ฮอดเต้า ฮอดหลาน ฮอดพ่อ ฮอดแม่ นี่คือความพอใจ นี่ความยินดี แล้วก็สิไปเกิดนำกันอีก โอ้ สาธุเด้อ มาเกิดนำกัน ฝรั่งก็ว่าคือกันเด้ ฝรั่งก็มาให้มาเกิดเป็นคู่กันอีกนะ เจอกันอีกนะ ถ้าชาติหน้ามีจริง หรือบางทีก็บอกว่า ให้พระเจ้านั่นโปรดประทานพรให้ผู้ข้าได้เจอกันอีกเด้ จั่งซั้น คือเขาบ่รู้ พวกนี้ก็คือบ่รู้เท่ากันนั่นแหละ เอาตัณหาเจ้าของแหละเป็นใหญ่ซะ มาเกิดเป็นพ่อเป็นแม่กันอีกเด้อ เป็นยากอีกเด้อ เกิดเป็นลูกแม่อีกเด้อล่ะ เนาะ ผู้ใดแม่ตายพ่อตายก็ว่า มาเป็นพ่อข้อยอีกเด้อ มาเป็นแม่ข้อยอีกเด้อ มันมีอยู่เท่านี้บ่ เนาะ เป็นทุกข์อยู่พอส่ำนี้หนึ่งเด้ บ่จักทุกข์ บ่ฮู้จัก ฮู้จักแต่ว่ามันอยากได้ดังใจ แต่ว่าฮู้จักบ่ อัน ความได้ดังใจมาแล้ว บางอย่างไปได้ดังใจมาแล้ว ก็บ่ฮู้จักว่าพออีก จักสิหาไปหยังอีกเด้ เนาะ นี่ล่ะเอิ้นว่าหลง เอิ้นว่าวน วังวน หากินหาอยู่สืบพันธุ์ หาผัวหาเมียให้ลูกเต้าเหล่าหลาน โอ้ย เนาะ เป็นใด มีผู้ใดคิดออกอยู่บ่ได้จั่งซี้ คิดหา บางทีหาอยู่หากินบ่ได้ พอหลอยได้ลักเอา ก็หลอยก็ลักเด้ หาอยู่หากิน ลักปลาข่อนก็มี ลักบักหุ่งก็มี ลักนั่นลักนี่ก็มี เพราะความหิว ความกระหาย ความอด ความอยาก ความอยากได้ เป็นจั่งซั้นแหละ เบิดเท่านี้บ่ เนาะ นั่นแหละ แต่ว่าให้เฮานั่น หันเข้ามาถามเจ้าของ เบิ่งเจ้าของ เฮาอยู่ในระหว่างท่ามกลางคำสอน คำจริงเลยล่ะ เฮาอยู่ระหว่างความจริงที่เพิ่นนำออกมาแสดงบ่แฮงล่ะ ผู้รู้นั่นน่ะ เพิ่นนำความจริงนี่ออกมาแสดง บัดนี้เฮาก็น้อมเข้ามาหาเจ้าของเอง แปลว่า กูยังเป็นจั่งซั้น กูยังอยากได้หยัง อยากเป็นหยังอยู่บ่นี่แหม กูอยากได้หยัง กูอยากเป็นหยังอยู่บ่นี่แหม ก็เฮาฮู้แล้วว่านี่คือทุกข์ นี่คือสาเหตุทุกข์ ทุกข์คือการหาอยู่หากิน การเกิด การตาย การพลัดพราก การเจ็บ การไข้ การป่วยนี่แหม ความเข้าไปยึดในความบ่อยากได้ดังใจ อันนี้แหม ฮู้จักแล้วแหม คือเจ็บปวดขา ปวดหัว ปวดหลัง ปวดนั่นปวดนี่ในตัวเองนี่แหม เดี๋ยวก็ถอนแข้ว เดี๋ยวก็ปวดแข้ว เดี๋ยวก็แข้วโกน เดี๋ยวก็แข้วแมง เดี๋ยวก็หานั่นหานี่มารักษา อันนี้แหมทุกข์แหม ทุกข์อยู่ในก้อน ทุกข์อยู่ในก้อนร่างกายอันนี้แหม ตัวสาเหตุทุกข์ก็คือตัวใจนี่แหม ความอยากได้ อยากดี อยากมี อยากเป็นนี่แหม เฮาอยู่ในระหว่างท่ามกลางมันแล้ว เฮาฮู้จักพอแฮงแล้วเด้ หนทาง หรือว่าทุกข์ ทุกข์ฮู้จักแล้ว ถ้าบ่มีคำของผู้รู้ โดยธรรม นำสัจจะแห่งความจริงนี่ออกมาเปิดเผย เฮาบ่มีตัวเทียบเลยเด้ ไผเป็นครูก็อ้างว่าเป็นครู แต่ว่าเป็นครูแล้วก็ว่าสิมีอาชีพดี สิเป็นที่พอใจ เป็นหน้าเป็นตาแล้วก็บ่ว่าดอก พู้นไปเหลียวเห็นรถนำเขาก็อยากได้รถนำเขา ไปเหลียวเห็นว่าเขาเฮ็ดนั่นเฮ็ดนี่ก็หาสักหาสีหาหยังเข้ามาเพิ่มอีก แล้วก็ว่าเป็นหนี้เป็นสิน บ่พออยู่บ่พอกิน เอ๊ะ มันแปลกเลยเนาะ ใจคนนี่เนาะ เป็นตำรวจเป็นทหารก็เอามาอวดก็เอามาอ้างกันนะ ห่าลางคนก็เป็นบ่ทันได้เกษียณตายก่อนก็มีนะ มันเป็นจั่งใดล่ะ นี่แหม เป็นจั่งใดเฮาสิออกจากวังวนแห่งความคิด ความหลงใหลเหล่านี้ได้ เป็นหยังก็ซ่างเถอะ แต่ละคนนั่นน่ะ แต่ว่าอย่าลืมว่า จิตเจตนาในความคิดการกระทำ อันออกจากคำพูดมั่ง ทางกายมั่ง ล้วนออกจากใจของเฮา มันบ่หายไปไสเด้ ความรักคนนั้น คนเกลียดคนนี้ เอาเปรียบคนนั้น เอาเปรียบคนนี้ คนทำผิดหรือทำถูก อิหยังก็แล้วแต่ ส่วนมากก็คือทำผิดนั่นแหละ มันบ่ไปไสดอก อันนี้แหละ ที่เฮาวางบ่เป็น เฮาบ่สามารถวางการกระทำของเฮาเองมาได้ เพราะว่าบ่มีผู้บอกความจริงโดยการปล่อย โดยการวาง บ่มีผู้บอก แล้วก็บ่ไปศึกษาพร้อม ก็เลยอยู่จั่งซั้น เฮาเบิ่งโลดในบ้านเฮา แต่ละบ้านแต่ละเฮือนน่ะ เฮ็ดคือเขามีชีวิตโดดเด่นอยู่ผู้เดียวในโลก เฮ็ดคือจั่งเขาสำคัญในผู้เดียวในโลกนี่เด้ ในบ้านเฮือนไผนั่นแหละ ติดกันนั่นแหละ มีน้ำใจบ่มีน้ำใจ เป็นจั่งซั้นล่ะ อีหลีนั่นล่ะ เบิ่งโลด เฮือนใกล้กัน ฮั้วติดกันนั่นแหละ สิกินตับกินปอดกันอยู่พอส่ำนั้นเด้ บ่ธรรมดาเด้ ข่มเหงรังแก อยากได้ดีมีเป็น ถ้าเขาย้องแหน่ก็ดี ก็จั่งซั้นจั่งซี้ ถ้าเขาบ่ย้องก็เคียดเขา หาวิธีข่มเหงรังแก อยากทำลายกัน จั่งซี้แหละ นั่นแหละ พวกเฮาอยู่แถวนี้นั่นเด้เนาะ ผู้ใดได้หยังมาก็อิจฉาริษยา หาเรื่องใส่ ถ้าเขารวยมาแหน่ก็ขายยาบ้า เดี๋ยวนี้ยาบ้ามันบ่รวยดอก เขาขายเป็นเม็ดละเท่าใด เขาเฮ็ดแผงละ 5 บาท คือขนมนี่เดี๋ยวนี้ แผงละ 5 บาทเด้ แผงละ 5 บาท 25 บาทนี่แหละ เขาเฮ็ดแผงเต็มอยู่ แต่กี้ยังว่าแบบนั้นอยู่ เดี๋ยวนี้มันบ่รวยแล้ว เอามาใหม่ หลายอันหลายอย่าง หาอยู่หากิน อยากกิน หากินก็อยากได้หลายกว่าหมู่ อยากชนะหมู่เด้ คำเว้าก็อยากชนะหมู่ อิหยังก็อยากชนะหมู่ ตลก น่าสงสารสัตว์ทั้งหลายที่เวียนวนอยู่ในความคิดอันนี้ ตลกมาก จั่งว่าเฮาค้นให้มันพ้อ ค้นให้มันพ้อตัวเองเนี่ย ไปยึดอิหยัง ยังอยากได้หยัง ยังอยากเป็นหยังอยู่บ่เดี๋ยวนี้นะ ถ้าอยากได้ อยากเป็น ความคิดมันก็ดิ้นรนกวัดแกว่งหา แสวงหา คิดถึงผู้นั้น คิดถึงผู้นี้ สิไปเอานั่น สิเอานี่นำผู้นั้นผู้นี้ ไปแล้วบ่ได้ดังใจก็สูนเคียดซังกัน ถ้าได้ดังใจก็ติดต่อกันแน่ มันมีแต่ผลประโยชน์ มันแปลกอยู่เนาะ จั่งซั้น ทีนี้เฮาหันเข้ามาหมู่ภิกษุนักบวชบัดนี้ ถ้าพวกนี้บ่เป็นผู้นำ อยู่ไสเป็นผู้นำ ถ้าเฮามีความเห็นตามเป็นจริงแล้วว่า เฮานี่บ่อยากได้หยังแล้ว บ่อยากเป็นหยังแล้ว แล้วเฮาสิคิดเฮ็ดหยัง หมู่ภิกษุนักบวชทั้งหลายที่บวชเข้ามานี่ จุดหมายใด จุดหมายหยังคือบ่ได้หยัง แล้วก็บ่เป็นหยังอีก เข้าใจบ่ล่ะ ก็จำเป็นสิคิดหยัง สิไปคิดหาเอาหยังอีก ในเมื่อบ่อยากได้ บ่อยากได้คือบ่คิดหา บ่อยากเป็นก็คือบ่คิดเฮ็ด จักบ่ นี่ต่างหากเด้ เป็นพวกภิกษุนักบวช คำว่านิพพาน นิพพาน แปลว่าดับ ดับหยัง ดับความเห็นนั่นเอง บ่มีความเห็นใดๆ ทั้งสิ้นเกิดขึ้นอีกแล้ว เนี่ย แล้วเฮาสิคิดหาเฮ็ดหยัง หูทิพย์ก็ได้ไปหยัง ตาทิพย์ก็ได้ไปหยัง เพราะส่ำนั้นแหละ มันสู้หูดีๆ ตาดีๆ ที่เฮาเห็นกันนี่บ่ได้ดอก นั่นแหละ หูดีๆ ตาดีๆ ยังว่านั่น ทางไปหั่น ทางไปนี่ หม่องหั่นไปเอาบักหุ่งเด้อ หม่องไปเอาบักม่วงเด้ออยู่ อันพวกนั้นของไร้สาระ ของแปลกประหลาด ที่คนทั้งหลายนั่นหลงใหลเข้าไปคิด เข้าใจบ่ล่ะ ของขี้ตั๋วเด้ ฮู้จักบ่ล่ะนะ จั่งซั้น แต่นั่นว่าหมู่ภิกษุนักบวช การที่ว่าบ่ต้องไปเคร่งครัดเคร่งเครียดหยังดอก ถ้าน้อมเข้ามาว่าเฮาบ่อยากได้หยังแล้ว เฮาบ่อยากเป็นหยังแล้ว เฮาสิคิดเฮ็ดหยัง นี่แหม แค่นี้หนึ่งเด้ แค่นี้ ก็สิคิดเฮ็ดหยังซั่น ถ้าบ่มีความคิด มันก็บ่มีอารมณ์ก่อเกิดในความอยากได้และอยากเป็นนั่นตั๊ว แม่นบ่ล่ะ ถ้าบ่อยากได้หรือว่าอยากเป็นแล้ว มันบ่ไปลักไผ ตั๋วไผ ฆ่าไผเด้ ถ้าบ่อยากเป็นแล้ว เนี่ยมันง่ายๆ เลย มันบ่แม่นของยากดอก นี่ก็ดี หาเครื่องอยู่ตั๊วบัดนี้ ฮู้วิธีมันล่ะ แค่บ่คิดบ่นึก ความรู้สึกก็เกิดบ่ได้ ในความพอใจและบ่พอใจนี่ หาเครื่องอยู่ก็อยู่กับลมหายใจมั่ง บ่ต้องไปเพ่นอิหยังมันยากดอก ถ้ามันมีความคิดว่า กูบ่อยากได้หยัง กูบ่อยากเป็นหยัง หาเครื่องอยู่ หาแนวเฮ็ด อ่านหนังสือมั่ง อ่านนั่นอ่านนี่มั่ง ม่วนไปกับการอ่านธรรมบท การอ่านอิหยังล่ะ ต่างๆ ในประวัติองค์นั้น ประวัติองค์นี้ สนุกสนานเฮฮาไปกับสิ่งเหล่านั้น แล้วก็วางไป วางไป ก็มีหยัง แล้วก็อยู่กับลมหายใจเนี่ย อยู่กับตนเองนั่นแหละ นั่นแหละ พึ่งตน พึ่งธรรม ธรรมคือความจริงในตน เฮาเว้าเรื่องของธรรมะ เฮาเว้าเรื่องของสรรพสัตว์ในโลก ในจักรวาล เฮาบ่ได้เว้าเรื่องอย่างอื่น เว้าเรื่องความจริงของตน เฮายังอยากได้หยัง อยากเป็นหยังอยู่นั่นแหละ ถึงว่าแต่ละคนน่ะ หันมาเบิ่งตัวเองเด้อ เฮาทุกข์เพราะว่าหยัง เพราะว่าอยากได้กับอยากเป็น สาเหตุแห่งทุกข์ เพราะว่าเฮาคิดหาในความอยากได้และอยากเป็น แล้ววิธีสิดับทุกข์ มันสิดับแบบใด เอ้า ก็ในเมื่อบ่อยากได้บ่อยากเป็น กูสิคิดเฮ็ดหยังเท่านั้นเองเด้ นะ ก็เฮ็ดไปงอกๆแงกๆไป ซ้ำตายเบิดเด้ ไผก็ดีเนาะ ซ้ำตายเบิด พวกหาอยู่หากิน พวกร่ำพวกรวยก็ซ้ำตายคือกัน พวกบ่รวยก็ซ้ำตายคือกัน สุขทุกข์บ่ได้ขึ้นก็อยู่กับฐานะ ความมีและความบ่มีวัตถุสมบัติดอก อยู่ที่ความวางใจ อยู่ที่ความวางจิตวางใจ วางให้มันเป็นนั่นน่ะ พวกเฮาบ่อยากได้หยังแล้วนี่ ซึ่งลึงอยู่โลด พอได้เฮ็ดก็เฮ็ดไป เฮ็ดอันใดที่มันเป็นประโยชน์ต่อผู้อื่นเฮ็ด เฮาสิเฮ็ดประโยชน์ต่อผู้อื่นเท่านั้น ประโยชน์ตนบ่มี บ่ได้ อย่าไปหา ความเห็นแก่ตัวบ่มี คือเฮ็ดเพื่อผู้อื่นอย่างเดียว นั่นแหละ การบำเพ็ญจึงบ่ยากดอก เฮ็ดหยังขึ้นมีประโยชน์มากประโยชน์น้อยเนาะ เป็นไปด้วยความรังแกเบียดเบียนทำลายผู้ใดผู้หนึ่งเสียชีวิตทรัพย์สินแล้วบ่เนาะ เนี่ย ก็คิดรอบคอบแล้ว บ่มีผู้ใดคอขาดบาดตายนำเฮาดอกเว้ย ก็เฮ็ดตั๊ว มันคิดยาก อุกอั่งอันนั้นนี่หลายเนาะ แล้วที่นี่แหม ความจริงนะ ความจริงในตนเองเด้อ บ่เกี่ยวกับไผ อยู่ในเฮาเองทุกสิ่งทุกอย่าง ก็เลยว่าอยู่กับลมนั่นแหละ เฮาสิ แล้วก็พวกนักปฏิบัติทั้งหลาย อย่าเพิ่งไปแสวงหาแนวอื่นเถอะ ถ้าเฮาอยู่ในจิตหนึ่งอันเพ่งอยู่ในอารมณ์อันเป็นหนึ่ง ทรงฌาน นี่เป็นวิธีที่เฮา นี่เป็นจุดเริ่มต้นก้าวแรกของเฮาเอง ก็อยู่ในก้าวแรกนั่นแหละ อันต่อไปมันสิฮู้สิเห็นหยังก็ซ่าง อย่านำเข้ามาคิดแหม มันก็บ่ต่างกันดอกกับเฮาไปเห็นต้นไม้ภูเขาน่ะ บิณฑบาตย่างเห็นหมา เห็นต้นไม้นั่นต้นไม้นี่ เห็นเสาไฟนั่นสายไฟนี่ ผู้นั้นกลับไปผู้นี้กลับมา เฮาสิดึงมาคิดเฮ็ดหยัง ถ้าเฮาบ่คิด เอามันสิทุกข์มาจากไส อันภายใน ภายในคือกัน ภาพหลอน ภาพหลอกลวง ภาพฝัน มันขึ้นมาจั่งซี้ อันนั้นอันนี้ยังก่อกวนผู้อยู่ มันก็ก่อกวนมาทางใด แต่ของเป็นผู้ดึงขึ้นมาเอง จักบ่ล่ะ ภาพผี ภาพเปรต ภาพนรกอิหยังก็ซ่าง มันบ่ได้มาก่อกวนเด้เนี่ย มันก็ผุดๆขึ้นมา ก็ปล่อยมันผ่านตั๊ว ภาษาจั่งซั้นซื่อๆ ก็ยังว่าเทียบเบิ่ง คือจั่งเฮาขี่รถไปเห็นเสาไฟนี่แหละ เสาไฟ สายไฟ ต้นไม้ ภูเขา ตามถนนหนทาง ถ้าสิมาคิดเบิด เก็บมาคิดเบิดทุกอย่าง ก็เป็นบ้าประสาทตายตั๊ว อันนี้ก็คือกันเด้อ เสียงวีดๆแวดๆ เสียงสวดมนต์ หรือเสียงหยังแล้วแต่ ถ้าเฮาบ่นำมาคิด มันสิเฮ็ดอิหยังกับเฮาได้ มันบ่ได้มีพิษมีภัยอิหยังเด้พวกนั้น ใจเฮาต่างหากได้ไปดึงมันมา แล้วก็เลยเกิดความย้านมั่ง เกิดความพอใจมั่ง พอใจได้เห็นรูปพระพุทธเจ้า ได้เห็นรูปพระสงฆ์องค์นั้นองค์นี้ หยุด มันบ่แม่นจักอย่าง ตัวเองสร้างขึ้นมาเองเบิด เข้าใจบ่ล่ะ ความพอใจตัวเองก็สร้าง ความบ่พอใจตัวเองก็สร้าง นี่แหม ถ้าบ่อยากเป็นหยังอยู่ซื่อๆโลด บ่อยากเป็นบ่อยากได้แล้ว ถ้ายังอยากเป็นอยากได้ อย่าอยู่เสียเวลาไปหาเอา สึกออกไปหาเอา อยากได้นั่นอยู่ อยากเป็นนั่นอยู่ สึกไปหาตั๊ว สิมานั่งคิดเอาอยู่นี่บ่เนาะ จั่งซั้นล่ะเว้ย จั่งว่าถ้าเฮาบ่อยากได้ บ่อยากเป็นหยังแล้ว ก็เฮาสิคิดเฮ็ดหยัง เท่านั้นแหละ เอา พอละ ดูสิ